సో నిన్న మనం కొద్దిపాటి దైవీ లక్షణాలు ఎలా ఉంటాయి, అసురిక లక్షణాలు ఏ విధంగా ఉంటాయి మనం కూడా నేర్చుకున్నాము. ఇప్పుడు మనం 17వ అధ్యాయంలో అర్జునుడు మళ్ళీ ఒక ప్రశ్నతో ప్రారంభించాడు అనమాట. అదేంటో మనం చూద్దాం. సరే మొదటి స్లైడ్ లో. సో ఈ రోజు అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగ యోగము. అంటే 3 గుణాలలో మన శ్రద్ధలు ఏ విధంగా ఉంటాయి. మనం ఒక్కొక్కరికి ఒక్కొక్క రకమైన శ్రద్ధ ఉంటుంది. ఒక్కొక్కరు తమ తల్లిదండ్రులకి ఆకర్షితమై ఉంటారు. ఒక్కొక్కరు తమ కులదేవతకి ఆకర్షితమై ఉంటారు. ఒక్కొక్కరు భూత ప్రేతాలకి ఆకర్షితమై ఉంటారు. ఈ విధంగా రకరకాల శ్రద్ధలు ఉంటాయన్నమాట మనకి. దాని గురించి భగవంతుడు వివిధ మన జీవన శైలిలో కనబడే వివిధ అంశాలను 3 గుణాలలో విభజించి మనకి వివరిస్తూ ఉన్నాడు 17వ అధ్యాయం. సో ఫస్ట్ క్వశ్చన్ చూద్దామండి. నెక్స్ట్ స్లైడ్ ప్రో. మొదటి ప్రశ్న. అర్జున ఉవాచ ఏ శాస్త్ర విధిం ఉత్సృజ్య యజంతే శ్రద్ధయాన్వితా తేషాం నిష్ఠా తు కా కృష్ణ సత్వం మహోరజస్తమః. అర్జునుడు ప్రశ్నించెను, ఓ కృష్ణ, శాస్త్ర నియమములను పాటింపక తమ మానసిక కల్పనలను అనుసరించి పూజనలు ఒనర్చువారి స్థితి ఎట్టిది? వారు సత్వగుణులా, రజోగుణులా లేదా తమోగుణులా అని అడుగుతూ ఉన్నాడు అన్నమాట. అంటే ఇక్కడ క్వశ్చన్ ఎందుకు వచ్చింది అంటే, ముందు విభాగంలో మనం చూసాం కదండి, దైవీ గుణాలు, ఆసురిక గుణాలు. ఈ విధంగా వీళ్ళ శ్రద్ధలు కొన్ని శాస్త్రానుగుణంగా లేవు కాబట్టి వాళ్ళ ఆసురిక లక్షణాలు, అసురులను పూజించడం ఈ విధంగా ఉంటూ ఉన్నారు కనుక వాళ్ళు ఏ విధమైన గుణంలోకి వస్తారు? యాక్చువల్లీ మనం నేర్చేసుకున్నాం, సత్వగుణంలో ఉంటే మనకి పాజిటివ్ రిజల్ట్స్, మంచి ఫలితాలు దొరుకుతాయి. రజో తమో గుణాల్లో మనం ఏదైనా కర్మను వనరిస్తే, కర్మను చేస్తే మనకి చెడు ఫలితాలు లేదా పాప కర్మలు మనకి లభిస్తాయి, పాప కర్మ ఫలితాలు మనకి లభిస్తాయి అని మనం నేర్చుకున్నాం. సో ఈ విధంగా శాస్త్రానుగుణంగా ఒకవేళ ఏదైనా కర్మ మనం చేస్తే అది ఏ విధమైన గుణంలోకి వస్తుంది అని అర్జునుడికి ప్రశ్న వచ్చింది అనమాట. సో భగవంతుడు ఏమంటున్నాడో చూద్దాం. నెక్స్ట్ స్లైడ్ బ్రో. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధా దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. అంటే ఈ విధంగా వీళ్ళందరూ కూడా చేసేది పూజ కాదా, ఆరాధన కాదా అంటే వాళ్ళు చేస్తూ ఉన్నారు. ఇట్ ఈస్ నాట్ దట్ దే ఆర్ నాట్ వర్షిపింగ్ ఎనీవన్. శాస్త్రానుగుణంగా వాళ్ళు నడుచుకోలేదు అని అంటే దే ఆర్ డూయింగ్ సమ్ కైండ్ ఆఫ్ వర్షిప్. వాళ్ళు చేస్తూ ఉన్నారు, పూజలు పునస్కారాలు చేస్తూ ఉన్నారు. కానీ ఏ విధంగా చేస్తున్నారు? శాస్త్ర ప్రమాణం లేదనమాట. అంటే ఏ విధంగా వాళ్ళకి నచ్చినట్టుగా చేస్తూ ఉన్నారు. భగవంతుడు అదే చెప్తున్నాడు. శ్రీకృష్ణ భగవానుడు పలికెను, దేహదారి పొందిన త్రిగుణములను, దేహదారి అంటే మనం, దేహాల్ని పొందిన ఆత్మలు అంటే మనం అందరం, దేహదారి పొందిన త్రిగుణములను అనుసరించి శ్రద్ధ సాత్వికము, రాజసము, తామసము అనుచు 3 విధములుగా ఉన్నది. ఈ విషయము ఇప్పుడు ఆలకింపుము. అంటే ఏం చెప్తున్నాడు భగవంతుడు? మనం ఏ గుణాలలో నడుచుకుంటూ ఉన్నామో, ఏ గుణ స్వభావాన్ని పొంది ఉన్నామో మన శ్రద్ధ కూడా దాని అనుగుణంగా ఉంటుంది. మనం అందరూ ఇప్పుడు దాకా నేర్చుకున్నాం, మళ్ళీ భగవంతుడు ఒకసారి చెప్తున్నాడు, ఇప్పుడు ఇంకా విశదీకరిస్తాడు అనమాట. ఈ రోజు మనందరికీ తెలిసిపోతుంది మనం ఏ శ్రద్ధలో ఉన్నాము, ఏ ఆరాధనలు మనం చేస్తున్నాము, మనం ఎటువంటి ఫలితాలను పొందబోతున్నాం. ఈ రోజు ఇంకా క్లియర్ గా ఉంటుంది అనమాట. 17th and 18th చాప్టర్స్, 18th లో సగం వరకు ఈ త్రిగుణాల గురించి ఇంకా ఉంటుందన్నమాట. శ్రద్ధ ఏ విధంగా ఉండొచ్చు? మోడ్ ఆఫ్ గుడ్నెస్, మోడ్ ఆఫ్ ప్యాషన్ అండ్ మోడ్ ఆఫ్ ఇగ్నరెన్స్. సత్వ రజ తమో గుణాలలో ఉండొచ్చు శ్రద్ధ అని చెప్తూ ఉన్నాడు. నెక్స్ట్ ప్రభు. ఇందులో మనకి ఏమని చెప్తున్నాడు? ఈ అధ్యాయంలో మనకి భగవంతుడు 7 అంశాల గురించి వివరించబోతున్నాడు. ఇవి 3 గుణాలలో ఏ విధంగా మనకి ఫలితాలను ఇస్తూ ఉంటాయి. శ్రద్ధ సత్వగుణంలో ఉంటే ఏ విధంగా ఉంటుంది, రజ తమో గుణాలలో ఉంటే ఏ విధంగా ఉంటుంది, ఆ విధంగా ఆహారం
సత్వగుణంలో తీసుకునే ఆహారం ఏ విధంగా ఉంటుంది, రజోతమో గుణాల్లో ఏ విధంగా ఉంటుంది, ఈ విధంగా ప్రతి ఒక్క దాని గురించి మనకి భగవంతుడు చెప్తూ ఉన్నారనమాట అండి. 3 గుణాలలో ఏ విధంగా వర్తిస్తూ ఉంటాడు మానవుడు ఈ విషయాలలో. దానం తీసుకుందాం. సత్వగుణంలో దానం చేస్తే ఏ విధంగా చేస్తాము, రజోతమో గుణాల్లో ఎలా ఉంటుంది, ఈ విధంగా ఈ 7ని మనం చూద్దాం. ఏమంటే ఒక్కొక్కటిగా చెప్తున్నాడు. దానికి ముందు నెక్స్ట్ స్లైడ్ బ్రో. దానికి ముందు మనం అసలు 3 గుణాలను ఒకసారి మళ్ళీ రివైజ్ చేస్తే నెక్స్ట్ స్లైడ్ బ్రో మనకి బాగా అర్థమవుతుంది. సో మనం 3 గుణాల గురించి చెప్పుకునేటప్పుడు క్లాసిక్ ఎగ్జాంపుల్ మన ఈ ముగ్గురు అన్నదమ్ముల గురించి చాలా చక్కగా వాళ్ళు ఫిట్ అవుతారు అనమాట మనం చెప్పుకోబోయే అంశానికి. సో సత్వగుణంలో ఎవరున్నారు, వీళ్ళందరూ ఎవరు? సిద్ధు నీకు అర్థమైందా వీళ్ళు ముగ్గురు ఎవరో? రావణాసురుడు, తన చిన్న తమ్ముడు విభీషణుడు, మళ్ళీ ఇంకొక తమ్ముడు కుంభకర్ణుడు. మనందరికీ తెలుసు, చిన్న పిల్లల దగ్గర నుంచి అందరికీ తెలుసు. వీళ్ళ ముగ్గురు ఏ గుణాల్లో ఉన్నారండి? విభీషణుడు సత్వగుణంలో ఉన్నాడట, రావణాసురుడు రజోగుణంలో ఉన్నాడట, మరి కుంభకర్ణుడు తమో గుణంలో ఉన్నాడట. విభీషణుడు యాక్చువల్లీ ఆయన రామభక్తుడు. ఒక కథ కూడా ఉంటుంది, ఆయన ఏ విధంగా రామభక్తుడు ఏ విధంగా నేర్చుకున్నాడు అనేది అదొక కథ ఉంటుంది. ఐఎమ్ నాట్ ష్యూర్ అబౌట్ ఇట్ రైట్ నౌ. కాకపోతే ఆయన ఇంటి నిండా కూడా రామనామం, అతని గృహం నిండా కూడా రామనామం రాసి ఉంటుందంట. ఆయన సత్వగుణంలో ఉండడం వలన ఈ అన్నదమ్ములందరికీ కూడా మంచి మంచి సలహాలు ఇస్తూ ఉండేవాడట. అన్న ఈ విధంగా నడుచుకోకు, అన్న ఈ విధంగా అధర్మంగా నువ్వు స్త్రీలను హింసించకూడదు, ఈ విధంగా మంచి మంచి సలహాలు ఇస్తూ ఉన్నాడట. తన చివరి వరకు చాలా ట్రై చేశాడు ఇద్దరు అన్నదమ్ములిద్దరిని మంచి దారిలో పెట్టడానికి. బికాజ్ వాళ్ళందరూ కూడా ఆసుర కులంలో పుట్టారు కదండి. న్యాచురల్లీ వాళ్ళ ఉండే గుణాలు ఏమిటి, ఆ పర్టికులర్ జీవరాశికి ఉండే గుణం ఏమిటి, రజో తమో గుణాల్లో ఉన్నవారే అటువంటి జీవరాశుల్లో పుడుతూ ఉంటారు. సో బేసికల్ గా వాళ్ళకి రజో తమో గుణాలు ఉంటాయి. కానీ విభీషణుడు, ప్రహ్లాదుడు వీళ్ళందరూ రాక్షస జాతులలో పుట్టినప్పటికీ శుద్ధ భక్తులుగా ఉన్నారన్నమాట అండి. అంటే భక్తి ఈస్ నాట్ రిజర్వ్డ్ ఫర్ ఎనీ స్పెసిఫిక్ లివింగ్ ఎంటిటీ. ఏదో ఒక జీవరాశికి ఈ భక్తి అనేది దొరుకుతుంది, వీళ్ళు ఈ విధంగా సత్వంలో ఉంటేనే వాళ్ళు చేయగలుగుతారు అనేది లేదన్నమాట. ఎవరికైనా భక్తి ఏ క్షణమైనా మొదలవ్వచ్చు. ఆ విధంగా ఓకే. సో విభీషణుడు ఈ విధంగా ఎందుకు చెప్పుకుంటాడంటే, దానివల్ల అతని పాపకర్మలన్నీ కూడా నశించిపోయి ఇంకా ఇంకా దిగజారిపోకుండా శ్రీ భగవానుడు శ్రీ రామచంద్రుల వారి చేతిలో అతను హతమార్చిపోయాడు అనుకోండి, అది ముక్తికి దారితీస్తుంది. అదే ఏ సాధ్వి ఒక చేతిలో శాపం పొందాడు అనుకోండి, అక్కడక్కడే భస్మం అయిపోతాడు. దానికన్నా ఇది బెటర్ అని చెప్పి ఆయన ఎంకరేజ్ చేసి ఉండొచ్చు రాముల వారితో యుద్ధం చేయమని. ఏమండి? సో ఈ విధంగా విభీషణుడు ఎన్నో రకాలుగా ట్రై చేశాడు కానీ ఆయన కుదరలేదు. అప్పుడు ఏం చేశాడు? హీ లెఫ్ట్ ఆల్ ద బాడీ అటాచ్మెంట్. వీళ్ళు నా అన్నదమ్ములు అనే ఒక దేహపరమైన ఒక ఆసక్తిని, అనురక్తిని, అనుబంధాన్ని ఆయన తెంచుకొని సన్యసించి ఆయన భగవంతుడి దగ్గరికి వెళ్ళిపోయాడు అనమాట. నథింగ్ బ్యాడ్ అండ్ అలా చేయటం తప్పేమీ కాదు. భగవంతుని ఎప్పుడు మనం ఆశ్రయించాలి. అదే మన పరిపూర్ణమైన స్థితి. భగవంతుని ఆశ్రయించడమే పరిపూర్ణమైన స్థితి. వేరే ఏ యొక్క సంబంధానికి మనం అనురక్తిని పెంచుకోకూడదు. ఏ విధంగా డ్యూటీఫుల్ గా ఉండాలి తప్ప అనురక్తిని పెంచుకోవడం అనేది మంచిది కాదనమాట. ఇకపోతే మన రావణాసురుడు దగ్గరకు వచ్చామనుకోండి, రావణాసురుడికి కనిపించిందల్లా తనకి కావాలి. లోభము, గ్రీడ్, లస్ట్, కామము, లోభముకి ఒక శరీరాన్ని మనం ఇస్తే కనుక అది రావణాసురుడు అనమాట. పర్సానిఫైడ్, కామానికి లోభానికి పర్సానిఫైడ్ అనమాట. ఆయన ఒక దేహాన్ని ఇస్తే కనుక ఆ రెండింటికి అది రావణాసురుడు. చూసిందంతా కూడా అతనికి తన భోగానికి కావాలి అనుకునే పర్సనాలిటీ రావణాసురుడు అనమాట. సో ఇది ప్యాషన్. దే వర్క్ ఓన్లీ ఫర్ ఎంజాయ్మెంట్. ఇంద్రియ భోగం కొరకే వాళ్ళు పనిచేస్తూ ఉంటారు, ప్యాషన్ లో ఉండేవాళ్ళు. మరి అది ఎటువంటి కర్మైనా పర్వాలా, శాస్త్రానుగుణంగా ఉందో శాస్త్రానుగుణంగా లేదో డజంట్ మ్యాటర్.
వాళ్ళకి ఆ ఇంద్రియ భోగానికి కావాల్సిన కార్యక్రమాలు చేస్తూ ఉంటారు. ఇకపోతే కుంభకర్ణుడు 6 నెలలు నిద్రిస్తాడట, లేవగానే సాధు జంతువుల్ని తింటూ ఉంటాడట. మళ్ళీ మామూలు ఆహారం తినడండి, సాధువులు ఇట్లాంటి ఫీస్ట్ అతనికి కావాలన్నమాట. పూర్తిగా తమో గుణం అంటే ఇన్యాక్టివిటీ, ఎవరికి ఉపయోగం లేని యాక్టివిటీ అన్నమాట. సో అటువంటి కామ్యకర్మలు చేసే వాళ్ళు తమో గుణంలో ఉంటూ ఉంటారు, ఎక్కువసేపు నిద్రపోతూ ఉంటారు అనమాట. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఈ విధంగా మనకు అర్థమైంది కదండి, మనకి చిన్నపాటి స్వతంత్రాన్ని ఇచ్చాడు భగవంతుడు. ఆ స్వతంత్రాన్ని దేనికి ఉపయోగించుకోవాలి? మన నెక్స్ట్ శరీరము లేదా మన నెక్స్ట్ జీవితం ఏ విధంగా ఉండాలి అనేది మన చేతిలోనే ఉంది. ఒక రకంగా మన చేతిలో ఎటువంటి నియంత్రణ శక్తి లేకపోయినా, ప్రతిదీ కూడా భగవంతుని యొక్క ఆధీనంలో పర్యవేక్షణలో మనం నడుచుకుంటూ ఉన్నా కూడా ఆ స్వతంత్రతనిచ్చాడు కదా, వి కెన్ డిసైడ్, మనం నిర్ణయించుకోవచ్చు మన ఫ్యూచర్ ఏ విధంగా ఉండాలి, భవిష్యత్ ఏ విధంగా ఉండాలి అనేది మన చేతిలో ఉన్నది యాక్చువల్. సో మన భవిష్యత్తుని మనం మలుచుకోవాలి బై టేకింగ్ రైట్ డెసిషన్స్. సరైన నిర్ణయాలను తీసుకోవడం వలన మన భవిష్యత్తును మనం చక్కగా తీర్చిదిద్దుకోగలుగుతాం అన్నమాట. సో ఇప్పటి నుంచి స్టార్ట్ అవుతుందండి 7 అంశాలను భగవంతుడు వివిధ ఈ 3 గుణాలలో మనకి వివరిస్తున్నాడండి. 4 నుంచి 3వ శ్లోకం నుంచి 22వ శ్లోకం వరకు ఈ విషయాన్ని చర్చిస్తాడు. ఈ 7 అంశాలని 3 గుణాలలో మనకి చర్చిస్తున్నాడు. 4వ అంశం చూద్దాం. 4వ శ్లోకం. యజంతే సాత్వికా దేవాన్ యక్ష రాక్షస రక్షాంసి రాజసః ప్రేతాన్ భూత గణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణమునందు నిలిచిన వారు దేవతలను, రజోగుణమునందు నిలిచిన వారు యక్ష రాక్షసులను, తమో గుణమునందు నిలిచిన వారు భూత ప్రేతములను పూజింతురు. చక్కగా చెప్పుకున్నాడు భగవంతుడు. సత్వగుణంలో ఉన్న వాళ్ళు అట్లీస్ట్ వాళ్ళు మన ప్రామాణికమైన శాస్త్రాలలో ఎవరిని దేవి దేవతలుగా నిర్ణయించారో వారిలో ఎవరో ఒకరికి ఆకర్షితులై ఆ దేవతలని ఆరాధిస్తూ ఉంటారనమాట. ఇది ద బెస్ట్. ఈ 3 గుణాలలోకి ద బెస్ట్ స్థితి ఏంటంటే అట్లీస్ట్ మనం ఆ స్థితిలో ఉండాలన్నమాట అండి. సత్వగుణమునందు నిలిచిన వారు దేవతలను. దేవతలు ఎక్కడ ఉంటారండి? శాస్త్రానుగుణంగా మనకి శాస్త్రాల్లో 33 దేవీ దేవతల్ని, 33 కోట్ల దేవీ దేవతల్ని మనకి చెప్తూ ఉన్నారు. అందులో ఏదో ఒక దేవీ దేవతను మనం ఆరాధిస్తే మనం ప్రామాణికమైన ఒక అథారిటీలో కింద మనం సేఫ్ గా ఉంటూ ఉంటాం ఏమండి. అదే మరి రజోగుణంలో మ్యాన్ క్రియేటెడ్ గాడ్స్, మనకి నచ్చినట్టుగా వాళ్ళల్లో ఏదైనా పవర్ఫుల్ అంశం మనకు అనిపించింది, ఇతను చాలా శక్తిమంతుడు, లేకపోతే ఇతని దగ్గర చాలా సిద్ధులు ఉన్నాయి, లేకపోతే ఇతను నాకు ఎటువంటి బాధలున్నా తీరుస్తాడు అని ఈ దేవి దేవతలు కూడా తీరుస్తారు, కానీ వీళ్ళు అక్కడికి వెళ్ళరు అనమాట. ఎక్కడికి వెళ్తారు? వాళ్ళకి ఎవరో ఇతని దగ్గర చాలా పవర్స్ ఉన్నాయని ఎవరో మనకి మ్యాన్ మేడ్ ఎవరైనా ఒక మనిషిలో కానీ ఈ యక్ష రాక్షసుల్లో గాని మనకి అనిపించినప్పుడు, మన శ్రావ్య మాతాజీ చెప్పినట్టుగా దుర్యోధనుడిలో వాళ్ళకి ఆ క్వాలిటీస్ కనిపించి వాళ్ళకి కావాల్సిన వాళ్ళు అక్కడికి వెళ్ళారనమాట. సో ఈ యక్ష రాక్షసుల్ని పూజించడం అన్ని కూడా మోడ్ ఆఫ్ ప్యాషన్. ఇక్కడ మనం చూడొచ్చు, కింద ఇంద్రుణ్ణి పూజిస్తున్నారు అనుకోండి, అది మోడ్ ఆఫ్ గుడ్నెస్ లోకి వస్తుంది, సత్వగుణం. పైన చూడండి ట్రంప్ ని పూజిస్తూ ఉన్నారట గుజరాత్ లో అండి. ఇది మ్యాన్ క్రియేటెడ్ గాడ్స్ అంటే మనంతటికి మనమే మన మానసిక కల్పనలతోటి ఇది ఏదో మనకి ఇస్తుంది, ఇదేదో మనకి జరుగుతుంది అనుకుంటూ మనం చేస్తూ ఉంటాం. ఇది రాజసికము. తమో గుణమునందు నిలిచిన వారు భూత ప్రేతములను పూజింతురు. భూత ప్రేతాలని కూడా పూజించే వాళ్ళు ఉంటూ ఉంటారన్నమాట. వాళ్ళ వల్ల మనకి ఏదో లాభం దొరుకుతుంది అనే ఒక మానసిక స్థితి వాళ్ళకి ఉంటూ ఉంటుంది అనమాట. సో మోడ్స్ ఆఫ్ వర్షిప్ ఈ విధంగా 3 గుణాలలో ఉంటూ ఉంటాయి. మనకి తెలుసు వాటి నుంచి వచ్చే ఫలితాలు, రాజసిక తామసిక ఆరాధనలో వచ్చే ఫలితాలు కూడా ఆ విధమైన కలుషితాలతోనే మనకి ఆ ఫలితం దొరుకుతుంది. కలుషితమైన ఫలితం దొరుకుతుంది అన్నమాట. దానివల్ల మనకి సమ్ టైమ్స్ వి గెట్ డిస్ట్రాయిడ్, మనమే నాశనం అవ్వచ్చు దానివల్ల. రాజసిక
తామసిక. అట్లీస్ట్ మనం మోడ్ ఆఫ్ గుడ్నెస్ లో ఉండే దేవీ దేవతలు ఎవరో ఒకరిని పూజించడంలో ఎటువంటి తప్పు లేదు. దాని వల్ల మనం అంచులంచులుగా పైకి వచ్చే ఇది ఛాన్స్ ఉంటుంది. ఎందుకంటే అక్కడంతా కూడా విష్ణువు లేకుండా ఏ దేవీ దేవత ఆరాధన సంభవం కాదు. అది మనకు లాస్ట్ శ్లోకాల్లో తెలుస్తుంది. విష్ణువు యొక్క ఆధీనంలోనే ప్రతి దేవీ దేవత మనకి ఫలితాలను ఇప్పిస్తూ ఉంటారు. కాబట్టి ఏదో ఒక స్టేజ్ లో మనం ఆ స్టేజ్ దాటి పైకి రావడానికి ఛాన్స్ ఉంది. కానీ రజో తమో గుణాల్లో వీఆర్ నాట్ ఎట్ కనెక్టెడ్. ఏ విధంగా కూడా మనం భగవంతుడితో కనెక్ట్ అయ్యి లేం కాబట్టి అది మనల్ని నాశనం చేస్తుంది. ఈ మ్యాన్ క్రియేటెడ్ గాడ్స్ కానీ లేకపోతే ఈ తాంత్రిక భూత ప్రేతాల్ని తాంత్రిక విద్యల ద్వారా పూజించడం కానీ అవి మనకి ఎటువంటి హెల్ప్ ని చేయమన్నమాట. నెక్స్ట్ స్లైడ్ బ్రో. అందుకని ఏం చెప్తూ ఉన్నారు? సత్వం విశుద్ధం వసుదేవ సబ్దితం. ఈ 3 గుణాలని దాటిన తర్వాత ఉండేదే వాసుదేవ సత్వం అన్నమాట. అంటే విశుద్ధ సత్వం, ప్యూర్ గుడ్నెస్. అందులో ఇక 3 గుణాల యొక్క కల్మషాలు లేకపోతే కల్పితాలు, మిక్సింగ్ ఆఫ్ మోడ్స్ ఉండవు అనమాట అండి. ప్యూర్ స్టేట్. ఆఫ్టర్ ట్రాన్సెండింగ్ 3 మోడ్స్, ఈ 3 గుణాలని దాటిపోయిన తర్వాత మనం చేరుకోబోయేది ఏమిటి? విశుద్ధ సత్వం, ప్యూర్ గుడ్నెస్. సత్వం విశుద్ధం, విశుద్ధ సత్వము. వసుదేవ శబ్దితం, భగవంతుడు వాసుదేవుని మీద పెట్టి మనం సెంటర్ గా చేసుకొని ప్రతిదీ చేస్తూ ఉన్నప్పుడు వసుదేవ విశుద్ధ సత్వంకి మనం చేరుకుంటాము. భాగవతంలో 4వ స్కందంలో 3వ అధ్యాయంలో 23వ శ్లోకంలో చెప్పబడి ఉందన్నమాట. ఈ 3 గుణాలను దాటడానికి మనం ప్రయత్నించాలి. ఏ గుణంలో ఉన్నప్పటికీ కూడా ఇప్పుడు మనం విష్ణువుని ఆరాధిస్తూ ఉంటే కనుక ఆ విశుద్ధ సత్వాన్ని పొందడానికి చెప్పాను కదమ్మా. సత్వం విశుద్ధం అంటే ఆ సత్వం ఎటువంటిది? విశుద్ధమైనది. ఇది సత్వగుణం లాంటి కలుషితమైన గుణం కాదు. సత్వగుణం కూడా కలుషితమే మనం చెప్పుకున్నాం కదా. ఎలాంటి సంకెళ్ళది? బంగారంతో చేసిన సంకెళ్ళు వంటిది. కానీ సత్వం విశుద్ధం అంటే ఏమిటి? 3 గుణాలని దాటిన తర్వాత మనం ఎటువంటి స్థితిలో ఉంటాము? దాని పేరు, 3 గుణాలని దాటాక చెప్తున్నాను కాబట్టి దాని పేరు ప్యూర్ గుడ్నెస్. అంటే ఒక భక్తుడు ఏ విధంగా ఉంటాడు? విశుద్ధ సత్వంలో ఉంటాడు. ఆ 3 గుణాల కిందకి రాదు. విశుద్ధ సత్వము. వసుదేవ సద్దితం అంటే భగవంతుని కోసం ప్రతిదీ చేసేవాడిని విశుద్ధ సత్వంలో ఉన్నాడు అని పిలుస్తారు అన్నమాట. అది దాని. నెక్స్ట్ స్లైడ్ ప్రో. నెక్స్ట్ వచ్చేది ఆహారం గురించి. 8th verse. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధన రాస్య రసయా స్నిగ్ధా స్థిర హృదయ ఆహార సాత్విక ప్రియ అని ఒకేసారి చదువుదాం. 9. కట్వ అమ్ల లవంటి ఉష్ణ తీక్ష్ణ వృక్ష విదాహిన ఆహార రాజస్యేష్ట దుఃఖ శోకామయ ప్రదా. యాతయామం గతారసం పూతి పర్యుషితం చ యత్ ఉచ్చిష్టం అపి చామేధ్యం భోజనం తామసా ప్రియం. ఇక్కడ ఏం చెప్తున్నారంటే 3 గుణాలలో ఆహారము, తర్వాత ఈ సత్వ రజో తమో గుణాలలో ఏ విధమైన ఆహారాన్ని మనం తీసుకుంటూ ఉంటామో చెప్తున్నాడండి. సత్వగుణంలోది 8వ శ్లోకము, 9వ శ్లోకము రజో గుణము, 10వ శ్లోకము తమో గుణం గురించి చెప్తూ ఉన్నాయి. ఆయు ప్రమాణమును పెంచున్నవి, జీవనమును పవిత్రమునర్చున్నవి, బలమును ఆరోగ్యమును ఆనందమును తృప్తిని కలిగించున్నవి అవు ఆహారములు సత్వగుణ ప్రధానులకు ప్రియమైనవి. అట్టి ఆహారములు రసపూర్ణములను, పుష్టికరములను, ఆరోగ్యకరములను, మనోప్రీతికరములను అయి ఉండును. అంటే దీని వల్ల మనకి ఏమర్థమవుతుందండి? సత్వగుణంలో ఉన్న ఆహారాన్ని మనం స్వీకరించాలి. ఆహారం ఎట్లా ఉంటుందని చెప్తున్నాడు? రసపూర్ణములను అంటే జ్యూసీగా ఉంటాయి అనమాట. అంటే
ఫ్రూట్స్ తీసుకోండి, లైక్ ఫ్రెష్ ఫ్రూట్స్, వెజిటబుల్స్ ఇవన్నీ కూడా మనకి కాయగూరలు, పళ్ళు, ఫలాలు ఇవన్నీ కూడా చాలా జ్యూసీగా, రుచికరంగా, మనకి సంతృప్తికరంగా, కడుపు నిండేట్టుగా, ఆ సంతుష్టిని మనకి ప్రసాదించేట్టుగా ఉంటాయన్నమాట. అంతేకాకుండా నరిష్ చేస్తాయి మన మన శరీరాన్ని అంతటినీ కూడా కావాల్సిన ఆ ఆ పదార్థాలన్నిటినీ కూడా మనకి వచ్చేట్టుగా చూస్తాయి అన్నమాట, నరిష్ చేస్తాయి మన ఆరోగ్యాన్ని. సో అందుకని మనకి ఏమవుతుంది, ఆయు ప్రమాణం పెంచుతుంది, మన ఆయువు పెరిగేట్టుగా ఉంటుంది. అదే సత్వగుణంలో భోజనాలని చేసే మన అమ్మమ్మలు నానమ్మల్ని చూడండి, కాస్త ఎక్కువ కాలమే బ్రతుకుతూ ఉన్నారు. ఇంకా అమ్మమ్మలు నానమ్మలు వాళ్ళ తల్లిదండ్రులు ఇంకా ఎక్కువ కాలమే బతుకుతున్నారు. వాళ్ళందరూ కూడా ఇంట్లోనే అన్ని చేసుకుంటూ ఉండేవారు అన్నమాట, పిండి వంటల దగ్గర నుంచి అన్ని కూడా. ఇప్పుడు మనకి ఏదైనా చెక్కలు కావాలన్నా, మరి ఏదైనా స్నాక్స్ కావాలన్నా రెడీమేడ్ గా మనం బయట తెచ్చి పెడుతూ ఉన్నాం పిల్లలకి, ఇంట్లో ఎవరు చేసుకోవటం లేదు. నీళ్ళల్లో చేసుకునేవి సాత్వికంగా ఉంటాయి, బయట కొనేవి రాజసికము తామసికము అయిపోతాయి. వండిన పదార్థాలు మన ఇంట్లో శుభ్రంగా చేసుకున్నవి సాత్వికంగా ఉంటాయి అన్నమాట. మన ఆయువుని పెంచుతుంది, జీవనమును పవిత్రమును అనర్చుతుంది, మళ్ళీ మనల్ని శుద్ధి కూడా చేస్తాయి. బయట నుంచి మనం తెచ్చుకున్నవి ఏమవుతాయండి? అనిల్ ప్రభు వాయిస్ ఓకే? yes mataji, yes mataji, everything is all right. ఆరోగ్యము బలమును, ఆరోగ్యమును, ఆనందమును, తృప్తిని కూడా కలిగిస్తాయి. జీవనమును పవిత్రమని ఎందుకు అంటున్నారంటే అవి మనం సొంతగా ఇండ్లలో చేసుకునేవి సాత్వికంగా ఉంటాయి. బయట నుంచి వచ్చినవి వాళ్ళు ఏ మానసిక స్థితులలో అవి వండారో మనకి తెలియదు. ఏ బాధల్లో ఉంటూ దుఃఖాన్ని అనుభవిస్తూ మనకి డబ్బులు లేవు అని అనుకుంటూ వాళ్ళు ఏ బిజినెస్ మైండ్ తో వాళ్ళు వండారో మనకు తెలియదు. అవన్నీ కూడా అగ్ని ద్వారా ఆ పదార్థంలోకి ప్రవేశించి ఆ పదార్థాన్ని స్వీకరించిన వాడిని అవి ప్రభావితం చేస్తాయన్నమాట, బయట కొనుక్కునే మనం తినే ఆహారం. సో సత్వగుణంలో ఎప్పుడు మనం ఆహారాన్ని వండుకోవాలి, ప్రిపేర్ చేసుకోవాలి, లేదా మనం పళ్ళు ఇట్లాంటి జ్యూసీ వెజిటేబుల్స్ ని ఫ్రూట్స్ ని మనం తీసుకోవాలన్నమాట. మరి రాజసికంగా ఉండేవి మిక్కిలి చేదైనవి, అతి పులుపైనవి, ఉప్పుగా నున్నట్టివి, అతి వేడివి, అతి కారమైనవి, ఎండినట్టివి, మంటను కలిగించునవి అయిన ఆహారములు రజోగుణమునందున్న వారికి ప్రియమైనట్టివి. అట్టి ఆహారములు దుఃఖమును, క్లేశమును, రోగమును కలిగించును. ఓవర్ స్వీట్, ఓవర్ సార్నెస్, ఓవర్ తర్వాత ఏమంటారు చేదు, ఎక్కువగా పంజెంట్ గా ఉండేవి, వెరీ వెరీ ప్యూట్రిడ్, చాలా పుల్లగా ఉండేవి, ఉప్పగా ఉండేవి, ఇట్లాంటివి రాజసికంగా ఉన్న వాళ్ళకి నచ్చుతాయి అన్నమాట. అదే సాత్వికంగా ఉండే వాళ్ళకి కమ్మగా ఉండేవి, అంటే నేతితో చేసినవి కమ్మగా ఉండే పదార్థాలు వాళ్ళకి నచ్చుతాయి. ఏది కూడా ఎక్కువగా రుచిని ఇవ్వదు అన్నమాట, ఉప్పు కానీ ఎక్కువ రుచిని ఇవ్వదు, కారం ఎక్కువగా కనబడదు, అన్ని కూడా సమపాలలో ఉంటాయి అన్నమాట. అదే ఈ ఫ్యాషన్ లో రజోగుణంలో ఏ విధంగా చాలా ఉప్పు వాడతారు. ఈ చిప్స్ అవన్నీ కొంటూ ఉంటారు పిల్లలకి, దాని నిండా ఇంత ఉప్పు వేస్తాడు, ఆ ఉప్పుతో పాటు మళ్ళీ అజినోమోటో వేస్తాడు. ఈ విధమైన రాజసికమైన తిండ్లని మనం పిల్లలకి అలవాటు చేస్తూ ఉన్నాం అన్నమాట. ఇవేం చేస్తాయి మరి, ఎందుకు తినకూడదు అంటే అట్టి ఆహారములు దుఃఖమును, క్లేశమును, తర్వాత రోగాన్ని కూడా కలిగిస్తాయి. ఇవి మనిషి శరీరానికి సరిపడనివి. వెంటనే కూడా ఆ కారం అంతా తినేసి ఒళ్ళంతా చెమటలు పడతాయి, అన్ని రంధ్రాల నుంచి నీరు కారుతూ ఉంటుంది. ఆ విధంగా ఈ రాజసికమైన ఆహారం మనల్ని ప్రభావితం చేస్తుంది, వెంటనే కూడా చూపిస్తుంది అది ఎఫెక్ట్. తర్వాత తామసిక గుణములో ఉన్న భోజనం ఎట్లాంటిది, భుజించుటకు 3 గంటలకు ముందు తయారు చేయబడినవి, రుచిరహితములైన చెడిపోయినవి మరియు కుళ్ళినవి, ఎంగిలి మరియు నిషిద్ధ పదార్థములను కలిగినట్టివి అయిన ఆహారములు తమో గుణులకు ప్రియమైనవి. ఇక్కడ ఏం చెప్తున్నారంటే కుళ్ళినవి అంటే ఏంటంటే 3 గంటల వరకు, అంటే వేడి ఉన్నంత వరకు ఆ ఆహారము సాత్వికంగా ఉంటుంది అన్నమాట, తయారు చేయబడిన ఆహారం. 3 గంటల నుంచి మనం చెప్పుకున్నాం కదా, ప్రతి ఒక్క భౌతిక పదార్థము పుడుతుంది, తర్వాత క్షీణించడం మొదలు పెడుతుంది అన్నమాట, ఏది పర్మనెంట్ గా ఉంటుంది.
వండిన దాన్ని క్వాలిటీ తగ్గిపోతూ ఉంటుంది అనమాట. వెంటనే దానిలో ఇతర జీవులు ప్రవేశించడం మొదలు పెడతాయి. ఇతర జీవులు ప్రవేశించడం మొదలు పెడతాయి 3 గంటల తర్వాత. దాన్ని మనం తినేస్తాం. ఫ్రిడ్జ్‌ల్లో పెట్టుకుంటూ ఉంటాం. 3 రోజులు, 4 రోజులు, వారం రోజులు కూడా పెట్టుకుంటూ ఉన్నారు ఈ మధ్యన ఫ్యాషన్. ఇంత పిండి కలిపేసుకోవడం, ఆట, దాన్ని ఫ్రిడ్జ్‌లో పెట్టుకోవడం, దాన్ని మనం చేసుకోవడం. ఇవన్నీ కూడా మంచివి కాదండి. మంచిది కాదనమాట. అదంతా కూడా తామసికంగా తయారైపోతుంది. తామసికంగా తయారైపోతుంది ఆహారం అంతా కూడా. తిన్న వెంటనే మనకి ఏమవుతుంది? ఈ ఆహారమే మెయిన్. నేను మొదట అధ్యాయంలో మనం చెప్పుకున్నాం. ఆహార, నిద్ర, భయ, మైథునం ఈ 4టిని కూడా మనం నియంత్రించుకోవాలి. ప్యూర్ గా ఉండేట్టుగా చూసుకోవాలి. మనం తినే ఆహారం, మనం నిద్రించే సమయం, తర్వాత మైథునం, పిల్లల్ని కనే విధానము, తర్వాత ఏమో ఈ భయానికి సంబంధించిన రెగ్యులేషన్స్. ఈ 4టిని కూడా మనం నియంత్రించుకోకపోతే మనం జంతు సమానం అయిపోతాం అనమాట. సో ఈ ఆహారం ముఖ్యంగా మనం తీసుకునే ఆహారం ఏం చేస్తుంది? మనం జీవితంలో తీసుకునే నిర్ణయాలు, మన భావాలు ఇవన్నీ కూడా ప్రభావితం అవుతాయి. మనం తీసుకునే ఆహారం, ముఖ్యంగా మనం తీసుకునే ఆహారం వీటన్నిటిని కూడా నిర్ణయిస్తుంది. వీటన్నిటిని కూడా నిర్ణయిస్తుంది అనమాట. అందుకని మనం ఇప్పుడు తామసిక దాంట్లో ఏం చెప్తున్నారు? కుళ్ళినవి అంటే ముఖ్యంగా భగవంతుడు ఇక్కడ నాన్ వెజ్ గురించే మాట్లాడుతున్నాడు అనుకోవచ్చు. ఎందుకంటే మన కల్చర్ లో, మన సనాతన ధర్మంలో మన శవాన్ని ముట్టుకుంటే స్నానం చేస్తాం. ఎందుకని ఇమ్మీడియట్ గా దాంట్లోకి చాలా రకాలైన వేల కొలది సూక్ష్మజీవులు ప్రవేశించేస్తాయి. వైరస్లు, బ్యాక్టీరియా ఇవన్నీ కూడా ప్రవేశిస్తాయి. సో అది మనకి రోగాల్ని రాకుండా మనం పరిశుద్ధిగా ఉండడం కోసం ఆ శవాన్ని మనం దగ్గరికి వెళ్ళి చూసినా, లేకపోతే దాన్ని ముట్టుకున్నా కూడా మనం ఏం చేస్తాం? స్నానం చేస్తాం. రాగానే ఆ బట్టలు కూడా విప్పేయమంటారు. అంటే ఎంత మనకి సైంటిఫిక్ గా చెప్పున్నారో చూడండి. అదేదో ముట్టరానిది వాళ్ళని అంటుకోకూడదని కాదు, మనకి రోగం రాకుండా మనల్ని కాపాడుకోవడానికి అదొక హైజీనిక్ ప్రిన్సిపల్ అంతే. సో మరి అటువంటి శవాన్ని, కుక్క చనిపోయినప్పుడు ముట్టుకున్నా మనం స్నానం చేస్తాం, పిల్లి చనిపోయినప్పుడు ముట్టుకున్నా స్నానం చేస్తాము అన్నప్పుడు, మరి అటువంటి జీవిని చంపి మనం తింటూ ఉన్నాము అంటే మరి మన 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 కడుపులన్నీ కూడా ఒక శ్మశాన వాటికే కదండి. మరి వాటిని అన్నిటినీ పూడ్చిపెడుతున్నాం కదా శవాల్ని మన కడుపులో. మన కడుపు ఏమైపోయిందండి? శ్మశానమే అయిపోయింది కదా. సారీ, నేను కొంచెం స్ట్రాంగ్ గా అంటున్నానేమో. ఇది నా భాష కాదండి. మేము ఏ విధంగా విన్నామో, నేర్చుకున్నామో ఆచార్యులు చెప్పగలుగుతారు ఈ విధంగా. మేము చెప్పేటంతటి వాళ్ళం కాకపోయినా అదే రిపీట్ చేయడానికి నేను ప్రయత్నిస్తూ ఉన్నాను. దయచేసి ఎవరు కూడా తప్పుగా తీసుకోకండి. ఇదంతా కూడా మన మంచికే. చేయగలిగినంత వరకు మనం చేద్దాం. ఇలాగా మన కడుపుల్ని ఎందుకు మనం ఆ విధంగా కుళ్ళబెట్టుకోవాలి? అంటరాని దాన్ని ఎందుకు మనం దాన్ని చాలా రుచికరంగా తీసుకుంటున్నాం అనుకుంటూ తీసుకోవాలి చెప్పండి? నిషిద్ధమైన పదార్థాలను కలిగినట్టివి తర్వాత ఆహారం తమో గుణులకు ప్రియమైనది. మనం తమో గుణంలోకి వెళ్ళిపోతూ ఉంటాం ఇంకా కూడా ఈ ఆహారం వల్ల. దయచేసి మీరందరూ కూడా ఒకసారి దీని గురించి ఆలోచించండి. ఎవరెవరు దీన్ని విడిచిపెట్టేశారో, లేకపోతే అది ఇష్టపడకుండా సత్వగుణంలో ఉన్నారో వాళ్ళంతా కూడా చాలా సంతోషం అండి. మిమ్మల్ని చూసి మేము అందరం కూడా నేర్చుకుంటూ ఉన్నాము. కానీ ఇంకా ఈ విధంగా మనం అటాచ్మెంట్ తోటి దానికి రుచి కోసమనో, ఇంకొక దాని కోసమనో మనం దానికి ఆసక్తి చెందకుండా ఉండడం మంచిదన్నమాట. మరి ఒక జీవిని చంపడం మంచిది కాదు అంటూ ఉన్నారు. అహింస చేయరాదు, అహింస గా ఉండాలి, మనం హింస చేయరాదు అని అంటూ ఉన్నారు. మరి మొక్కలు, ఈ కాయగూరలు ఇవన్నీ కూడా ఎవరో కష్టపడి అవి సంపాదించుకున్న ఆహారం కదండి. పళ్ళు, ఈ కూరగాయలు ఇవన్నీ కూడా పాపం ఆ మొక్కలు ఎంతో కష్టపడి తయారు చేసుకుంటాయి ఎండలో నిలబడి కదండి. అవి మనం చక్కగా తెచ్చుకొని తింటూ ఉన్నాం. మరి అది కర్మ కాదా అండి? కర్మే, తప్పకుండా కర్మే. సాత్విక ఆహారంలో మనం వాడే కాయగూరలన్నీ, పళ్ళన్నీ కూడా కర్మనిస్తాయి, డెఫినెట్ గా ఇస్తాయండి. కానీ ఏం చెప్తుంది మాత్రం? జీవస్య జీవనానం. ఇక్కడ ఒక జీవి బ్రతకాలి అంటే ఇంకొక జీవి మీద ఆధారపడాల్సిందే. ఒక జీవి ఇంకొక జీవి మీద ఆధారపడాల్సిందే. ఎవరు కూడా ఇండిపెండెంట్ గా లేరండి.
ఎవ్వరు కూడా స్వతంత్రంగా లేరనమాట. జీవస్య జీవనాన. అందుచేతనే నెక్స్ట్ స్లైడ్ ప్రభు. అందుచేత మనం ఏం చేయాలన్నమాట అండి, సాత్వికము వద్దు, రాజసికము వద్దు, తామసికము వద్దు. మనం ఏం చేద్దాం, ప్రసాదం తిందాం చక్కగా. ప్రసాదంలో ఎటువంటి కర్మ ఉండదు అనమాట, ఎటువంటి కర్మ ఉండదు. ఆ కొద్దిపాటి ఆ జీవరాశులను పాపం తయారు చేసుకున్న ఆహారంలో ఉండే ఆ కర్మ కూడా మనం తినే ప్రసాదంలో. వెరీ గుడ్ సిద్ధు ప్రభు, చాలా థ్యాంక్స్ అండి, ధన్యవాదాలు. హరి హరి, థ్యాంక్ యూ ప్రభు, థ్యాంక్ యూ సో మచ్. సిద్ధు ప్రభు 3 సంవత్సరాల క్రిందటే నాన్ వెజ్ తినడం మానేశారట. చాలా అభినందనీయకరం అండి, చాలా ధన్యవాదాలు. సో ఈ విధంగా మనం కృష్ణుడికి ఆఫర్ చేసాం అనుకో. కృష్ణుడు ఏంటంటే పత్రము, పుష్పము, ఫలము, తోయము. పత్రము, పుష్పము, ఫలము, తోయమే అడిగాడు. వాటర్ పెట్టండి, తులసి లీఫ్ పెట్టండి, లేకపోతే పువ్వు, లేకపోతే ఫలము. అంటే కాయగూరలు, ఫలాలు, పువ్వులు, ఇవన్నీ కూడా మనం భగవంతునికి, జ్యూసెస్ ఇవన్నీ కూడా మనం ఆఫర్ చేయొచ్చు. మిగతావేమీ ఆఫర్ చేయలేము. సో అందులోకి రాజసిక తమసిక గుణాలు ఉన్నవన్నీ వెళ్ళిపోయాయి. ఆల్రెడీ ఆయన సత్వగుణంలో ఉన్నవే ఆఫర్ చేయమని చెప్పేశాడు. ఆ సత్వగుణంలో ఉండే దాని కర్మ కూడా భగవంతుడు తీసుకుంటూ ఉన్నాడు. బికాస్ ఎవ్రీథింగ్ కమ్స్ టు కృష్ణ. ఆ చెట్లకి, ఆ మొక్కలకి ఆ శక్తిని ఇచ్చింది కూడా భగవంతుడే. ఆ కాయగూరలు, ఆ పళ్ళు, ఆ ఫలాలు అవి ఇచ్చేవన్నీ కూడా భోక్త భగవంతుడే. సో ఆయన తీసుకుంటాడు. తీసుకొని దాన్ని ప్రసాదంగా ఆయన తినగా మిగిలిన ఎంగిలిగా మనకి ఉచ్చిష్టగా భగవంతుడు మనకి ఇస్తాడనమాట. హరి హరి. కృష్ణ చైతన్య ఆల్సో తీసుకోడండి నాన్ వెజ్. వెరీ గుడ్ అండ్ లాస్ట్ లో మనం మాట్లాడదాం. లెట్ us ఫోకస్ ఆన్ ద క్లాస్. ఓకే. సో ఈ విధంగా మనం ప్రసాదం తీసుకోవడం చాలా చాలా మనకి హెల్ప్ఫుల్, సపోర్ట్ చేస్తుంది. యాక్చువల్లీ తినకుండా మనం ఎలాగో ఉండలేము. సో అందుచేత మనం ప్రసాదంగా తీసుకుంటే కనుక భగవంతుడికి అర్పించి, ఆ యజ్ఞ చక్రం చూసాం, గుర్తుందా మీకు? యజ్ఞ చక్రం చదువుకున్నాం మనం, ఏ విధంగా యజ్ఞ చక్రం కంప్లీట్ అవుతుందని. ఆ ఆహారాన్ని తిరిగి మళ్ళీ భగవంతుడికి ఇవ్వంతే ఆ యజ్ఞ చక్రం కంప్లీట్ అవ్వదు. మళ్ళీ అక్కడ మనం కర్మని పోగేసుకుంటూ ఉంటాం అన్నమాట. అందుచేత ఒక్కసారి భగవంతుడికి ప్రీతితో దాన్ని చూపించి, ఆయన తినేసి సగం తినేసి ఇవ్వటం లేదు కదండి, పూర్తిగా ఆ ప్లేట్ అంతా అట్లాగే ఉంటుంది. దాంట్లో కర్మని మాత్రం తీసేస్తాడు అనమాట. తీసేస్తే పూర్తిగా ప్లేట్ మనకే ఇస్తూ ఉన్నాడు. ఇంట్లో మనం పోగొట్టుకునేది ఏం లేదు. కాబట్టి తప్పకుండా మీరందరూ కూడా చక్కగా మీరు చేసిన ఆహారాన్ని మీ ఫ్యామిలీ మెంబర్స్, మీ కుటుంబ సభ్యులకి ఇచ్చే ముందుగా భగవంతుడికి చూపించి, అప్పుడు మీ కుటుంబ సభ్యులకి మీరు ప్రసాదంగా ఇచ్చారంటే దాని వల్ల కుటుంబం అంతా కూడా పరిశుద్ధం అవుతుంది. మన ఆలోచనలు మారుతాయి, మనం తీసుకునే నిర్ణయాలు సరైనవిగా ఉంటాయి. ఆహారం చాలా ముఖ్యము, ఆహారం చాలా ముఖ్యము. ఏమండి? నెక్స్ట్ స్లైడ్ ప్రభు. ఇది భగవంతుడు మనకి ఆహారం గురించి చెప్పాడండి. సో 11 నుంచి 13 వరకు భగవంతుడు ఏం చెప్తున్నాడు? యజ్ఞాచరణ ఏ విధంగా ఉంటుంది? 3 గుణాల్లో. శాస్త్ర నిర్దేశానుసారము తమ విధి అని తలచబడుచు ఫలమును కోరని వారి చేయబడు యజ్ఞము, యజ్ఞములందు సాత్విక యజ్ఞమనబడు. ఏమీ లేదు, వాళ్ళు చేసే యజ్ఞానికి వాళ్ళు ఏదో ఫలితం వస్తుంది అని చేయరనమాట. వాళ్ళ డ్యూటీ. ఇప్పుడు బ్రాహ్మణులు ఉండేవాళ్ళు ఒకప్పుడు, అంటే పాత యుగాలలో గురించి మాట్లాడి, ఇప్పుడు యజ్ఞాలు అనేవి ఎవరికి ప్రిస్క్రైబ్ డ్యూటీస్ గా లేవు. ఇప్పుడు బ్రాహ్మణులే అందరూ కలవ సూత్ర సంభవ కాబట్టి బ్రాహ్మణులుగా పుట్టినప్పటికీ ఎవరూ కూడా యజ్ఞాలను చేయటం లేదు. ఎందుకు? కలవ సూత్ర సంభవ, అందరూ సూత్రులుగా ఉన్నాం, మనకు ఆ ఇంట్రెస్ట్ లేదు, మనం ఆ యజ్ఞాలు చేసే శక్తి కూడా మనకి లేదనమాట. శాస్త్ర నిర్దేశానుసారము తమ విధి అని తలచబడుచు ఫలములు కోరని వారిచే చేయబడు యజ్ఞము, యజ్ఞములందు సాత్విక యజ్ఞమునబడును. చేయాలి, ఇది నా డ్యూటీ. వాళ్ళందరూ కూడా మార్నింగ్ లేచి అగ్నిహోత్రం చేసేవాళ్ళు అనమాట. ఎర్లీ మార్నింగ్ అగ్నిహోత్రమే ఫస్ట్ డ్యూటీ వాళ్ళకి, తర్వాత మిగతా డ్యూటీస్ కి వాళ్ళు వెళుతూ ఉండేవాళ్ళు. మరి దాన్ని సాత్వికం అంటారు. మరి దేని రాజసం అంటారు? ఓ భరత శ్రేష్ఠ, ఏదేని ఒక భౌతిక లాభము కొరకు లేదా ఆడంబరం కొరకు నిర్వహింపబడు యజ్ఞము రజోగుణ ప్రధానమైనదని
ఆడంబరము కొరకు నిర్వహింపబడు యజ్ఞము రజోగుణ ప్రధానమైనదని ఎరుగుము అంటూ ఉన్నాడు. అంటే ఆడంబరం కోసమో నలుగురికి మన దగ్గర ఇంత ధనం ఉంది, నేను ఇంత భారీ ఎత్తున ఈ యజ్ఞాన్ని ఏర్పాటు చేశాను, 1000 మందిని నేను ఒకేసారి పిలిచి ఇంత నేను ఆహారాన్ని పంచిపెట్టాను అని చెప్పడం కోసము మనం చాలా మంది యజ్ఞం చేస్తున్నట్లుగా మనకు కనబడుతూ ఉంటారు అనమాట. ఈ యజ్ఞం ఎలా ఉంటుంది? భౌతిక లాభము కొరకు లేదా ఆడంబరము కొరకు నిర్వహింపబడి యజ్ఞము రజోగుణ ప్రధానమైనదని ఎరుగుము. అర్థమైంది కదండి? సో రజోగుణంలో ఎప్పుడు కూడా లాభం, బిజినెస్. ఇది చేస్తే ఇది వస్తుందా, అయితే చేస్తాము. ఇది చేస్తే తక్కువ వస్తుందా, చెయ్యం. ఇది చేస్తే ఎక్కువ వస్తుందా కూడా ఇది చేస్తాం. ఈ విధంగా వాళ్ళంతా కూడా బిజినెస్ మైండెడ్. వాట్ ఐ గెయిన్, నాకేంటి లాభము అనే ప్రతి ఒక్క అంశంలో కూడా మనం ఇది గమనించవచ్చు. సో శాస్త్ర నిర్దేశముల ఎడ గౌరవము లేకుండా ప్రసాదము వితరణ కానీ, వేద మంత్రోచ్చారణము కానీ, బ్రాహ్మణ దక్షిణలు కానీ లేకుండా శ్రద్ధారహితముగా వనర్చబడు ఏ యజ్ఞమైనను తామస గుణ ప్రధానమైనదిగా భావింపబడును. మనం చాలా సినిమాల్లో చూస్తూ ఉంటాము. ఈ యజ్ఞం అనేది మనం ఇప్పుడు రిలేట్ చేసుకోలేము. యాక్చువల్లీ మన ప్రస్తుత జీవితంలో యజ్ఞాలకి పెద్ద ప్రాముఖ్యత లేదు కాబట్టి మనం అంతగా అర్థం చేసుకోలేము. వైవాహిక యజ్ఞము, వివాహ యజ్ఞాలు ఇవన్నీ కూడా మనం చేస్తాం యాక్చువల్లీ. ఇప్పుడు దానికి కూడా ఫ్యాషన్ అన్నమాట. ఎక్కడ మనకి నచ్చిన వారు కనబడితే అక్కడే కట్టేయడము, పుస్తక కట్టేయడము, పెళ్లి అయిపోయింది అన్న ఈ విధమైన తామసిక రకమైన పరిస్థితి అనమాట అండి. ఇక్కడ శాస్త్రోచ్చారణ, మంత్రోచ్చారణ ఉండదు, బ్రాహ్మణుని పిలిచేది ఉండదు, వాళ్ళకి దక్షిణలు ఇచ్చేది ఉండదు, శ్రద్ధ లేకుండా అలాగనే 2 నిమిషాలని మళ్ళీ దాన్ని విప్పేస్తారు కూడా. ఆ విధంగా అనుకోవచ్చు. తామసికమైన ఈ విధమైన పద్ధతులు అనమాట అండి. ఏ విధమైన గౌరవము లేదు శాస్త్రముల పట్ల. నచ్చినట్టుగా నచ్చిన ప్రదేశంలో వాళ్ళు ఈ విధంగా నడుచుకుంటూ ఉంటారు అనమాట. ఇది యజ్ఞాల కొరకు చెప్పారండి. నెక్స్ట్, అందుకని మనం చేయగలిగే ముఖ్యమైన యజ్ఞం ఈ 3 రకాలు. మన యజ్ఞాలు చేయనక్కర్లేదు, అలాగూ చేయటం కూడా లేదు ఎవరు యజ్ఞాలు, కానీ చేయవలసిన ముఖ్యమైన యజ్ఞం ఉంది. నెక్స్ట్ స్లైడ్ ప్రభు. సో భాగవతంలో 12వ స్కందం 3వ అధ్యాయం 52వ శ్లోకంలో చెప్తూ ఉన్నారన్నమాట. త్రితేయాధ్యాయతో విష్ణుం త్రేతాయం యజతో మతే ద్వాపర్యా పరిచర్యాం కలో తద్హరి సంకీర్తన, కలో తద్హరి కీర్తన. శ్రీమద్ భాగవతం 12వ స్కందం. ఏమండి అంటే కృతయుగంలో మనం ధ్యానం చేయాలి, ఎందుకంటే 1,00,000 సంవత్సరాలు మనకి జీవితకాలము. త్రేతాయుగంలో యజతో మఖై అంటే యజ్ఞ యాగాదులు అనమాట. అప్పుడు 10,000 సంవత్సరాలు కాబట్టి వాళ్ళు అవన్నీ చేసి పరంధామాన్ని చేరుకునే వాళ్ళు. ద్వాపర యుగంలో పరిచర్యాయం, విగ్రహారాధన, చాలా ఎలాబరేట్ విగ్రహారాధన, 3 గంటలు 6 గంటలు వాళ్ళు విగ్రహారాధన చేసేవాళ్ళు అనమాట. అంత ఎలాబరేట్ వర్షిప్ ఉండేది. ఆ విధంగా వాళ్ళు భగవద్ధామాన్ని చేరుకునే వాళ్ళు. మరి కలో తద్హరి కీర్తన, మనకి ఎటువంటి యజ్ఞాలు చేసే అర్హత లేదండి. కలో శూద్ర సంభవ. అందుకని కలో హరికీర్తనము, హరికీర్తనం చేయడం వలన ఆ యజ్ఞాచరణను చేసే ధ్యానము, ఆ యజ్ఞ యాగాదులు, ఈ విగ్రహారాధన చేసే పుణ్యం అంతా కూడా, పుణ్యం అనకుండా దానికి వచ్చే ఫలితం అంతా కూడా మనకి హరికీర్తన యజ్ఞము, సంకీర్తన యజ్ఞము చేయడం ద్వారా మనకి సంపూర్ణంగా లభిస్తుంది. ఇది శాస్త్రం చెప్పింది, ప్రామాణికంగా మనకి భాగవతం చెప్పింది. అంతేకాకుండా ఇంకా ఎన్నో ఉన్నాయి. మనందరికీ తెలిసిన పురాణం కనుక మనం భాగవతం నుండి ఎక్కువగా కోట్ చేస్తూ ఉన్నాం అన్నమాట. ఎన్నో కలి సంతర్పణోపనిషత్తు, ఇంకా ఎన్నో ఉపనిషత్తులు చెప్తూ ఉన్నాయన్నమాట అండి ఈ విషయాన్ని. సో మనందరం కూడా చేయవలసిన యజ్ఞము ఎవ్రీడే చేయాలి. యజ్ఞం అంటే సో దాన్ని జప యజ్ఞము మనందరం చేయాలి. నెక్స్ట్ ప్రభు. సో 14 నుంచి 19 వరకు చాలా చాలా ఇంపార్టెంట్. ఏం చెప్తున్నాడు? దేహము అంటే మనస వాచ కర్మణ అంటాం కదా, అది ముందు దేహం గురించి చెప్తున్నాడు, తర్వాత వాక్కు గురించి చెప్తాడు, తర్వాత మనసు గురించి చెప్తాడు అనమాట భగవంతుడు. ఈ 3 విషయాలు ఏ విధంగా ఉంటాయి, ఏ విధంగా చేయాలి అనేది భగవంతుడు 14 నుంచి 19 వరకు చెప్తున్నాడు అనమాట. దేవదేవుడు బ్రాహ్మణులు, ఆధ్యాత్మిక గురువు, పూజనీయులైన తల్లిదండ్రులు మొదలగు వారిని పూజించుట, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనునవి
శారీరక తపస్సు అని చెప్పబడును. తపస్సుని మనం ఏ విధంగా ఆచరించాలి? శరీరంతో ఆచరించేటప్పుడు. శరీరంతో మనం ఆచరించే తపస్సు ఎటువంటిగా ఉండాలండి అంటే మన తల్లిదండ్రులని, మనకన్నా పెద్దవాళ్ళని, మన ఫోర్ ఫాదర్స్ ని, తర్వాత భగవంతుణ్ణి, గురువును, ఈ విధంగా బ్రాహ్మణులను, సాధువులను వీళ్ళందరికీ మనం నమస్కరించాలి, గౌరవించాలి, వాళ్ళకు సేవలు చేయాలి. ఈ విధంగా మన దేహము శుద్ధి గావింపబడుతుంది అనమాట. తపస్సు అంటే ఏం లేదు, మనం వాలంటరీగా మనం ఆ పెయిన్ ని తీసుకోవడాన్ని తపస్సు అంటారు. ఏమండి, ఇప్పుడు మనం ఉపవాసం చేసే రోజు ఆహారం తీసుకోము, కావాలనే తీసుకోవటం లేదు, దానివల్ల పెయిన్ వస్తుంది. కానీ ఫర్ హయ్యర్ పర్పస్, ఏదో ఒక ఉన్నతమైన లాభాన్ని పొందడం కోసం మనం ఇటువంటి పెయిన్ ని తీసుకుంటాం, దాన్ని తపస్సు అంటాం. దాన్ని ఏ విధంగా ఆచరించాలి? సత్వగుణంలో ఆచరించేటప్పుడు దేవదేవుడు ఫస్ట్ భగవంతునికి, బ్రాహ్మణులకు, ఆధ్యాత్మిక గురువుకు, పూజనీయులైన తల్లిదండ్రులకు మొదలగు వారిని పూజించుట ఫస్ట్ దేహంతో చేసే తపస్సు. తర్వాత శుచిత్వము, దేహాన్ని శుభ్రంగా ఉంచుకోవాలి. సరళత్వము, సింపుల్ గా ఉండాలి, ఆడంబరమైన దుస్తులను ధరించడం, ఒంటి నిండా బంగారంతో నింపేసుకోవడం, సరళత్వము, సింప్లిసిటీ. బ్రహ్మచర్యము, ఈ దేహంతో మనం చేయగలిగే తపస్సు ఏమిటండి? బ్రహ్మచర్యాన్ని పాటించాలి. అహింస, హింసించరాదు, ఈ దేహంతో మనం ఏ జీవిని హింసించరాదు, చంపరాదు. అనునవి శారీరక తపస్సు అని చెప్పబడినవి, ఈ శరీరంతో మనం చేయగలిగే తపస్సు అన్నమాట. నెక్స్ట్ వాక్కుకి చెప్తున్నాడు, ఇక్కడ రాయలేదండి. భగవంతుడు 15వ శ్లోకంలో వాక్కుకి ఏం చెప్తూ ఉన్నాడంటే, సత్యాన్ని పలకడం, ఎదుటివారికి ప్రసన్నమైన విషయాల్ని చెప్పడం, లాభకరమైన విషయాల్ని మాత్రమే మాట్లాడటం, ఎదుటి వాళ్ళకి వ్యాకులతను ప్రసాదించేదాన్ని చెప్పకుండా ఉండడం, తర్వాత ఎప్పుడు కూడా నిత్యము వైదిక శాస్త్రాన్ని చదవడం. ఇది వాక్కుకు చెప్పబడిన తపస్సు. అంటే మనం ఎప్పుడు మాట్లాడేది సత్యం మాట్లాడాలి, అబద్ధం మాట్లాడరాదు. ఒకవేళ ప్రసన్నంగా ఉండాలి, చెప్పే భాష కూడా చాలా ప్రసన్నంగా, ఘాటుగా, ఎదుటి వాళ్ళని దూషించే విధంగా కానీ, తర్వాత బాధపడే రకంగా కానీ మనం చెప్పరాదు. బెనిఫిషియల్, వాళ్ళకి లాభదాయకంగా ఉండాలి, చెప్పే విషయం వాళ్ళకి లాభం చేకూర్చేదానిగా ఉండాలి, వాళ్ళని నాశనం చేసే విధంగా ఉండరాదు. అది వాక్కుకు సంబంధించిన తపస్సు. తర్వాత ఎటు వాళ్ళకి భయాన్ని, తర్వాత ఒక డిస్టర్బెన్స్ ని కలిగించే విధంగా, వ్యాకులతను కలిగించే విధంగా మనం చెప్పే మాటలు ఉండకూడదు. గాసిప్ చేసుకుంటూ ఉంటారు చాలా మంది, వాళ్ళ మీద వీళ్ళ మీద మనం చెప్పుకుంటూ ఉంటాం కదా, ఆ విధమైన సంభాషణ పనికిరాదు, అది వాక్కుకి సంబంధించిన తపస్సు. ఒకవేళ భాగవతంలో ఒక చోట చెప్పబడుతుంది అన్నమాట, విదురుడు వెళ్ళిపోతాడు కదండి, దుర్యోధనుడు చాలా దుర్భాష చేస్తాడు, ఈ విధంగా మీరు నడుచుకోవద్దు, వారికి ఇచ్చేయాల్సిన, పాండవులకి ఇచ్చేయాల్సిన భాగాన్ని ఇచ్చేయండి, వారిని ఈ విధంగా మీరు ఇబ్బంది పెట్టకండి అని చెప్పినప్పుడు విదురుణ్ణి చాలా హీనంగా, నీచమైన మాటలతో బాధపట్టి చాలా దుర్భాష చేస్తాడు దుర్యోధనుడు. విదురుడు ఆ సమయంలో ఇంకా ఆ రాజ్యాన్ని విడిచిపెట్టి, ఇక్కడితో ఇంకా నా డ్యూటీ అయిపోయింది, నా విధి నిర్వహణ అయిపోయింది అని చెప్పి అతను అడవులకు వెళ్ళిపోతాడు అనమాట. అందుకని మనకి కురుక్షేత్ర యుద్ధంలో విదురుడు కనిపించడు. అయితే విదురుడు ఆ విధంగా భాగవతంలో మనకి కనిపిస్తూ ఉంటాడు. భాగవతం అంతా కూడా విదురుడు యొక్క సంభాషణ, మైత్రి ముని యొక్క సంభాషణ, మనకి మైత్రి ముని యొక్క సంభాషణ దొరుకుతుంది. ఆ విధంగా కనిపించినప్పుడు ఉద్ధవుడు కూడా కనిపిస్తాడన్నాడు. ఉద్ధవుడు కనిపించినప్పుడు అతనికి చెప్పడు, కృష్ణుడు ఈ యొక్క భూమిని విడిచిపెట్టి వెళ్ళాడని చెప్పడు అనమాట అండి. అక్కడ మనకి భాగవతం చెప్తూ ఉంటుంది, ఎవరికైనా వ్యాకులతను కలిగించే ఒక విషయాన్ని మనం దాటివేయడమే మంచిది ఆ సమయానికి. అది ఎప్పుడు ఏ విధంగా వాళ్ళని చేరాలో
అప్పుడే చేరుతుంది. ప్రాకృత ధర్మంగా అది ఎప్పుడు చేరాలో ఆ విషయం అప్పుడే చేరుతుంది. ఈ లోపే మనం వాళ్ళని వ్యాకులత పరచరాదు అని చెప్తూ ఉంటున్నామన్నమాట. అంటే మనకి అన్ని సార్లు అది ట్రూ కాదు. మనకు చెప్పవలసినప్పుడు చెప్పాలి కానీ, అంటే మనం వ్యాకులత పరిచే యొక్క విషయాలు వాళ్ళకి లాభాన్ని చేకూర్చవు అన్నప్పుడు మనం వాటిని చెప్పరాదు. ఎదుటి వారికి చెప్పరాదు అని మనకు భాగవతం నేర్పిస్తూ ఉంది. తర్వాత వాక్కు గురించి అయిపోయింది. మనసు గురించి కూడా చెప్తూ ఉన్నారు. సంతృప్తి, తర్వాత సరళత్వము, తర్వాత గంభీరము, తర్వాత ఇంద్రియ నియంత్రణ, తర్వాత శుద్ధికరము, ఈ విధంగా ఉండేట్టుగా మనం మానసిక తపస్సు గురించి భగవంతుడు చెప్తూ ఉన్నాడు అనమాట. సంతుష్టిగా ఉండాలి. ఎప్పుడు దాని ఏదో పోయిందని ఏడవడం గాని, ఇంకా ఏదో లేదని బాధపడడం గాని మనం చేయకూడదు. ఉన్న దాంతో సంతుష్టిగా జీవితాన్ని గడపాలి. అది మనసు చేస్తే తపస్సు. సరళత్వంగా ఉండాలి, తర్వాత గంభీరంగా ఉండాలి. ఊరికనే మనం యాజిటేట్ అయిపోకూడదు అనమాట. ప్రతి దానికి వ్యాకులత పడకూడదు అనమాట. గంభీరంగా ఉండాలి మనసు. తర్వాత కంట్రోల్డ్ గా ఉండాలి, సెల్ఫ్ కంట్రోల్డ్ గా ఉండాలి. ఈ మూడు కూడా భగవంతుడు చెప్పిన మనస వాచ కర్మణ అంటే దేహానికి సంబంధించిన తపస్సు గురించి భగవంతుడు చెప్పాడండి. 18వ శ్లోకంలో గౌరవము సన్మానము పూజల నందుటకు గాను గర్వము చే ఒనర్చుబడు తపస్సు రజోగుణ ప్రధానమైనదిగా చెప్పబడును. అది స్థిరము గాని శాశ్వతము గాని కాజాలి. ఇప్పుడు నేను చెప్పిన 19, 20, 14, 15, 16 కన్ఫ్యూజ్ అవ్వకండి. మొదటి చెప్పుకున్న ఈ శ్లోకం 14వ శ్లోకం నుండి 15, 16 మనసా వాచ కర్మణకి సంబంధించిన సత్వగుణంలో చేయగలిగిన తపస్సులు అన్నమాట. 18, 19 ఏం చెప్తున్నానంటే రజో తమో గుణాల్లో ఈ తపస్సులు ఏ విధంగా ఉంటాయి. గౌరవం కోసం అందరూ నన్ను గౌరవిస్తారని కానీ, సన్మానం చేస్తారని గాని, పూజల్ని చేస్తారని గాని మనం తపస్సు చేస్తే కనుక అది రజో ప్రధానమైనదిగా చెప్పబడుతుంది. అది స్థిరము గాని శాశ్వతము గాని కాజాలదు. అటువంటి తపస్సు వల్ల వచ్చే లాభము స్థిరంగా ఉండదు, స్టడీగా ఉండదు, తర్వాత ఇంపర్మనెంట్ అశాశ్వతంగా ఉంటుంది. తనను తాను హింసించుకొనుటచే గాని, ఇతరులకు హాని లేదా నష్టమును గూర్చు నిమిత్తము చే గాని మూఢత్వముతో చేయబడు తపస్సు తమో గుణమునకు సంబంధించినదిగా చెప్పబడును. ఇవన్నీ రాక్షసులు వీళ్ళందరూ కూడా ఈ కోవలోకి వస్తారన్నమాట. ఇక్కడ రావణాసురుడు తన 10 తలలని నరుక్కుంటూ భగవంతునికి బలి ఇస్తూ భగవంతుని బ్లాక్ మెయిల్ చేస్తారు. ఒక విధంగా వాళ్ళు హింసించుకోవడానికి కూడా వాళ్ళు రెడీ అయిపోతారు లాభాన్ని పొందడం కోసం. ఇది మోడ్ ఆఫ్ ఇగ్నరెన్స్, తమో గుణంలో చేసే తపస్సు. ఏమండి, మరి హిరణ్యకశిపుడు ఉన్నాడు పైన, మీకు పిక్చర్ లో చూస్తే కనుక హిరణ్యకశిపుడు తన పైన ఈ చీమల పుట్టలు కట్టేసినాయి అన్నమాట. శరీరాన్ని అంతటినీ కూడా తినేసాయట. బ్రహ్మదేవుడు ప్రత్యక్షమయ్యేసరికి శరీరమే లేదట, అసలు సరిగ్గా తినేసాయట బాడీ అంతా కూడా, శరీరం అంతా కూడా. ఈ విధంగా తనను తాను హింసించుకుంటూ లేదా ఎవరో ఒకరి యొక్క వాళ్ళకు చెడు చేయడం కోసం గాని, హింసించడం కోసం గాని చేసే తపస్సు అంతా కూడా మరి ఈ తమో గుణంలోకి వస్తుంది. ఒక్కొక్కసారి మన పిల్లలు యవ్వన దశలో ఉన్న పిల్లలు ఏం చేస్తారండి, తల్లిదండ్రుల మీద కోపం వస్తే 2 రోజులు బయటకు వెళ్ళిపోతారు, ఫ్రెండ్స్ ఇంటికి వెళ్ళిపోతారు, లేదా నేను ఇంట్లోంచి పారిపోతానంటారు, పైనుంచి దూకుతానంటారు. ఈ విధంగా ఇవన్నీ కూడా మోడ్ ఆఫ్ తమో గుణం అన్నమాట. ఆ విధంగా వాళ్ళకి కావాల్సిన కార్యక్రమాలన్నీ వాళ్ళు సాధించుకుంటారు. తల్లిదండ్రులు ఏదైనా కాదు అన్నారు అనుకోండి, అట్లా అనేస్తూ ఉంటారు. ఇవన్నీ కూడా ఏమిటండి, తమో గుణము. దాని వల్ల ఏమొస్తుంది, దుఃఖము, వారిని వారు నాశనం చేసుకునే విధిగా వాళ్ళు వెళ్తూ ఉంటారు. కానీ తల్లిదండ్రులు చాలా చాలా వాళ్ళు చిన్నప్పటి నుంచి కూడా సత్వగుణంలో ఉండేట్టుగా మనం చూసుకోగలిగితే, ఈ విధమైన ఆహారం సాధన రూపంలో ఇవ్వడం, ఈ విధంగా యజ్ఞాలు సంకీర్తన యజ్ఞం వాళ్ళతో చేయించడం, ఇవన్నీ చేస్తూ ఉంటే వాళ్ళ సత్వగుణంలో స్థిరం అవుతారు. ఈ విధమైన మనం వాళ్ళ స్వభావాన్ని పెద్దయ్యాక చూడాల్సిన ఇది పట్టదనమాట అండి.
సో ఈ విధంగా వాళ్ళని హింసించుకుని మనల్ని అడుగుతారు, లేదా వాళ్ళకి దొరకలేదంటే వాళ్ళ పక్క వాళ్ళని హింసించి అయినా దాన్ని సంపాదించుకోవడానికి ప్రయత్నిస్తారు. ఈ విధమైన తపస్సు తామసికము అని చెప్పబడినది అనమాట. నెక్స్ట్ ప్రభు. నెక్స్ట్ 20 నుంచి 22 ఇవేం చెప్తున్నారంటే దానం గురించి చెప్తున్నారు. దానాలు ఈ 3 గుణాల్లో ఉంటే ఏ విధంగా ఉంటాయి. ప్రతిఫల వాంఛ లేకుండా సరి అయిన ప్రదేశమున మరియు సరి అయిన సమయమున తగిన వారికి స్వధర్మం అనేది భావముతో ఉనర్చబడు దానము సత్వ గుణమును కూడినదిగా భావింపబడును. దానాలు కూడా మూడు రకాలుగా అన్నమాట. అందరూ దానం చేస్తారు, అన్ని గుణాల్లో ఉన్న వాళ్ళు దానం చేస్తారు. బట్ సత్వగుణంలో ఎటువంటిదండి, దాని వల్ల ఎటువంటి ప్రతిఫలమును ఆశించరు. ఇప్పుడు మనకి పుట్టినరోజు పండుగ వస్తుంది, మనం మనకి పిల్లలి స్కూళ్ళలో ఏవో పంచి పెడతాము, దాని వల్ల ఏది ఆశించకుండా మనం చేయగలిగితే ఆ దానము సత్వగుణంలోకి వస్తుంది. లేదా మమ్మల్ని చాలా చక్కగా మా పిల్లవాడిని బాగా చూస్తారని గాని, లేకపోతే మన స్టేటస్ ని తెలిపే విధంగా మనం చేస్తూ ఉంటే కనుక అది రజోగుణంలోకి వస్తుంది. ప్రతిఫల వాంఛతో గాని సకామ ఫల వాంఛతో గాని అయిష్టతతో గాని వనరింపబడు దానము రజోగుణముతో కూడినట్టుదని చెప్పబడును. అయిష్టతతో గాని సమ్ టైమ్స్ మనకి పెద్దలు చెప్పారనో, లేకపోతే మా బాస్ అక్కడ చారిటీ ఏమన్నాడనో మనకి ఇష్టం లేకుండా దానం చేస్తాం అనమాట. దానం చేసిన తర్వాత బాధపడుతూ ఉంటారు, అరే ఎందుకు ఇది నేను దానం చేశాను, అనవసరంగా ఇంత డబ్బు ఖర్చు అయిపోయింది అని. ఇచ్చిన తర్వాత కూడా మనం బాధను అనుభవిస్తూ ఉన్నాం, ఆ బాధ మన మనసులో వచ్చింది అంటే మనం చేసిన దానము రజోగుణంలో ఉన్నదని అర్థము. దానం చేసేటప్పుడు ప్రశాంతమైన మనసుతో ఉండాలి, దాని మీద ఎటువంటి ఆసక్తి ఉంచరాదు, ప్రతిఫలాన్ని ఆశించకూడదు. అప్పుడే అది సత్వగుణంలో ఉంటుంది అన్నమాట. కృష్ణుడు పుట్టినప్పుడు నందమహారాజు ఎన్నో వేల గోవుల్ని ప్రజలందరికీ పంచిపెట్టాడట. ఆయన దగ్గర 9 లక్షల గోవులు ఉండేవట. ఆయన ఈ గోశాలలో 9 లక్షల గోవులు ఉండేవట. 9 లక్షల గోవులకి 9 పేర్లు ఉండేవట. ఒక్కొక్క గోవుకి కొమ్ములకి, కాళ్ళకి గజ్జలు ఇవన్నీ కూడా ఉండేవట, బంగారంతో చేసినవి మన నంద మహారాజుకి. సో ఈ విధంగా ఆయన ఎంతో ఆనందంగా ప్రశాంతమైన మనసుతో ఆయన అన్ని కూడా అందరికీ కూడా పంచిపెట్టాడు అనమాట. ఎన్నో గోవుల్ని, బంగారాన్ని, దుస్తులని అందరికీ పంచిపెట్టాడు అనమాట. ఆ విధంగా ప్రశాంతమైన మనసుతో ఆనందంతో వాళ్ళ లాభం కోసం మనం దానం చేస్తే అది సత్వగుణంలోకి వస్తుంది. అది ప్రతిఫల వాంఛతో వీళ్ళందరూ కూడా రేపు నాకు ఏదో ఒకటి సపోర్ట్ గా ఉంటారని కానీ, లాభాన్ని చేకూరుస్తారని కానీ, వీళ్ళు నాకు తర్వాత ఎప్పుడైనా సహాయపడతారని కానీ అటువంటి అభిలాషతో మనం దానాన్ని చేయరాదు. అపవిత్ర ప్రదేశమునందు తగని సమయమున అపాత్రులకు ఒసగబడినటువంటి లేదా తగిన శ్రద్ధ మరియు గౌరవము లేకుండా ఒసగబడినటువంటిదైన దానము తమో గుణము ప్రధానమైనదని చెప్పబడును. మనం దానం చేసేవాడిని కూడా గౌరవంతో మనం దానం చేయాలి. ఏదో మనం ఇస్తున్నాం వాళ్ళు తీసుకుంటున్నారు అనే ఒక నీచమైన భావం కానీ, దిగువ స్థాయి భావన కానీ మనకి ఉండరాదు. ఇచ్చే వారిని కూడా మనం సగౌరవపరచాలి, ఆదరించాలి. అపవిత్ర ప్రదేశములో ఇవ్వరాదు దానం చేయడానికి కూడా ప్రదేశాన్ని, చక్కని ప్రదేశాన్ని ఎంచుకోవాలి. మందిరాలు, ఈ విధమైన ప్రదేశాల్లో మనం దానాన్ని ఇవ్వడానికి ప్రయత్నించాలి. తగని సమయమున రాత్రి వేళల ఏదో ఈ మత్తు మందుని తాగే ప్రదేశంలో తాగుతూ ఉన్నారు మిత్రులందరూ కలిసి. అప్పుడు ఒక అడుక్కునేవాడు వాళ్ళ దగ్గరకు వచ్చి దానం చేయమని అడిగాడు అనుకోండి, ఇదంతా డబ్బులతో ఏం చేస్తావు, ఇదిగో నువ్వు కూడా తాగు అని చెప్పి వాడికి ఒక బాటిల్ ఇచ్చారనుకోండి, అది కూడా దానమే. మరి ఎటువంటి దానము? అపవిత్ర ప్రదేశమునందు తగని సమయమున అపాత్రులకు ఒసగబడినటువంటిది లేదా అటువంటిది ఏంటండి? తమో గుణము. ఇక్కడ మనం మూడో పిక్చర్ లో చూడండి.
ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు. అంటే ఈ మత్తు పదార్థాలని కొనుక్కోవడానికి నా దగ్గర డబ్బులు లేవు, నాకు దానం చేయండి అని పెద్ద బోర్డు పెట్టుకొని ఆ కుర్రాడు దానం చేయమని అడుగుతూ ఉన్నాడు అనమాట. అపాత్రుడు, ఇటువంటి వారిని అపాత్రుడుగా చెప్పబడ్డారు. శాస్త్రిక లేకపోతే శాస్త్రానుగుణంగా తన జీవితాన్ని జీవించిన వాడికి అపాత్రులని మనం అర్థం చేసుకో. శాస్త్రానుగుణంగా ఎవరైతే జీవిస్తూ ఉన్నారో వాళ్ళకి దానం చేయొచ్చు. ఇష్టం వచ్చిన జీవితాన్ని గడుపుతూ అభాగ్యంగా ఉండే వారికి దానం అపాత్రంగా చేయరాదు, దానివల్ల వాళ్ళ కర్మ మనకు వస్తుంది. అటువంటి వారికి మనం సపోర్ట్ చేయాలి, సహాయం చేయాలి అని అనుకుంటే ఒకటే మార్గము, ప్రసాదం ఇవ్వాలి. ధన రూపంలో ఇవ్వరాదు. అపాత్రులకి కూడా ప్రసాదాన్ని ఇవ్వచ్చు, కానీ అపాత్రులకి ధనాన్ని ఇస్తే మనల్ని అది కట్టిపడేస్తుంది. ఎవరికంటే వాళ్ళకి మనం ధనాన్ని ఇవ్వరాదు. వాడు ఏ సిగరెట్కో ఏ మాంసాహారాన్ని కొనుక్కోవడానికో లేదో ఏ ఈ మత్తు మందు అదే మన ఆల్కహాల్ ని లిక్కర్ ని కొనుక్కోవడానికి వాడు ఉపయోగించాడు అనుకోండి, అందులో మనకు కూడా భాగం వస్తుంది అనమాట. ఇక్కడ చూడండి, ఈ అబ్బాయి ఏం అడుగుతున్నాడు? ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు. వాడు వెళ్ళి అదేదో కొనుక్కుంటాడు, అక్కడెక్కడో అదంతా కూడా పీల్చి చనిపోయాడు అనుకోండి, దాంట్లో మనకు కూడా కాస్త భాగం మనకు కూడా వస్తుంది అనమాట. ఆ కర్మలో భాగం మనకు కూడా వస్తుంది. అందుకని అపాత్ర దానం పని చేయరాదు. ఎవరికి దానం చేస్తున్నాం అనేది మనకి తెలుసుకోవాలి. ప్రసాదం పెట్టొచ్చు కానీ ధనాన్ని ఇవ్వాలి. ధనాన్ని ఇవ్వాలి అంటే కనుక అతను పాత్రుడై ఉండాలి, సరైన శాస్త్రానుగుణంగా నడుచుకున్న వాడై ఉండాలి. ఏ పువర్ పీపుల్ ఉంటారు, వాళ్ళు చక్కగా నడుచుకునే వాళ్ళు అయితే మనం చక్కగా వాళ్ళకి దానం చేయొచ్చు, తప్పేం లేదు. తర్వాత ఈ సూర్యగ్రహణము, చంద్రగ్రహణము ఇటువంటివి ప్రాపర్ టైమ్స్ అన్నమాట దానం చేయడానికి. సో ఈ విధంగా ఇట్స్ ఓకే, నో ప్రాబ్లం. వాయిస్ వస్తే నో ప్రాబ్లం, వీడియో రాకపోయినా పర్వాలేదు, ఏం ప్రభు. సో నెక్స్ట్ ది 23వ శ్లోకం. ఓం తత్సద్గితి నిర్దేశో బ్రాహ్మణస్త్రివిధ స్మృత బ్రాహ్మణస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ఆరంభము నుండి ఓం తత్సత్ అను 3 పదములు పరతత్వమును సూచించుటకు వాడబడినవి. వేద మంత్రములను ఉచ్చరించునప్పుడు, పరబ్రహ్మ ప్రీత్యర్థమై యజ్ఞాచరణము గావించినప్పుడు ఈ 3 సంజ్ఞాపదములు బ్రాహ్మణులచే ఉపయోగించబడుచుండేవి. అందుకని భగవంతుడు ఏం చెప్తున్నాడు చివరిగా, నాయనలారా, మీరు ఏ కార్యకలాపాలు చేసినా, మీరు ఏ ఆరాధనను నడిచినా, యజ్ఞాన్ని చేసినా, దానాన్ని చేసినా, ఇవన్నీ కూడా ఓం తత్సత్ అనే మంత్రోచ్చారణ ద్వారా చేయగలిగితే దాని అర్థం ఏంటో మనం నేర్చుకుందాం. ఓం తత్సత్ అంటే ఏంటో దాన్ని ఆ మంత్రాన్ని ఉచ్చరిస్తూ మనం చేయగలిగినట్లయితే అది పరిపూర్ణమైన లాభాన్ని మనకి చేకూరుస్తుంది, శాశ్వతమైన లాభాన్ని చేకూరుస్తుంది. తర్వాత అది మనల్ని ఉద్ధరిస్తుంది. ఆరంభంలో, సృష్టి ఆరంభం నుండి కూడా ప్రతి బ్రాహ్మణుడు కూడా అగ్నిహోత్రం చేయడానికి, యజ్ఞయాగాదులు చేయడానికి, దేనికైనా సరే దాన ధర్మాలను చేయడానికి కూడా ఓం తత్సత్ అనే ఈ మంత్రోచ్చారణ చేసేవాళ్ళు అని చెప్తున్నారు. దీని అర్థం ఏంటి? ఓం అనేది ఋగ్వేదం నుంచి తీసుకోబడింది అనమాట. ఇది ఓం తద్ విష్ణు పరమం పదం ఋగ్వేదం నుండి చెప్పబడింది. తర్వాత ఓం అంటే భగవంతుడు కూడా చెప్తున్నాడు కదండి, శబ్దాలలో నేను ఓంకారాన్ని, ప్రణవాన్ని అని చెప్తూ ఉన్నాడు. మనం విభూతులలో నేర్చుకున్న 80 విభూతులు చెప్పాడు భగవంతుడు కదండి. 4 కళ్ళ దాంట్లో నేను సింహాన్ని నేర్చుకున్నామని గుర్తుందో లేదో, అందులో 80 దాంట్లో ఇది కూడా ఒకటనమాట. శబ్దాలలో నేను ప్రణవాన్ని, ఓంకారాన్ని అని చెప్తూ ఉన్నాడు. అందుకని ఓం తద్ విష్ణు పరమం పదం అనేది ఋగ్వేదం నుంచి వస్తే, తత్ అనేది చాందోగ్య ఉపనిషత్తు, సత్ అనేది కూడా చాందోగ్య ఉపనిషత్తు కూడా అక్కడ నుంచి తీసుకోబడి 3 కూడా చాలా పవిత్రమైన శబ్దాలు అనమాట అండి. ఓం తత్ సత్ అంటే నేను చేసే ఏ కార్యక్రమం అయినా కూడా ఆ విష్ణువుకి సమర్పణము, సంపూర్ణ సమర్పణము అనే ఒక ఉద్దేశంతో, భావనతో మనం, అంటే ఏ దేవీ దేవతకి యజ్ఞం ఆచరించినా కూడా ఇది అనేవాళ్ళు అనమాట. ఇంద్రుడికి యజ్ఞం చేయాలన్నా ఓం తత్సత్ అనేవాళ్ళు. అంటే మనం విన్నాం కదండి, ఇవన్నీ కూడా మనం నేర్చుకున్నాం. ఏ దేవీ దేవతలు మనకు అనుగ్రహించినప్పటికీ
అంతా కూడా పర్యవేక్షించేది భగవంతుడే. సర్వకారణ కారణంగా ఆయన పర్మిషన్ ఇస్తే కానీ దేవీ దేవతలు మనల్ని అనుగ్రహించలేరు. అందుకని వాళ్ళు ఏం చేశారు, ప్రతి ఒక్క వేదిక్ మంత్రాకి కూడా, వైదిక మంత్రం ప్రతి ఒక్కదానికి కూడా ఓం ని జోడించారు. కానీ ఒకవేళ మనం ఏ దేవీ దేవతకి మన గుణాల అనుసారము ఆకర్షితులైనప్పటికీ ఓం అనే ఉచ్చారణ ద్వారా మనం భగవంతునికి కనెక్ట్ అవుతూ ఉన్నాం అన్నమాట. ఆ విధంగా ఎప్పుడో ఒకప్పటికి మనం విశుద్ధమై మళ్ళీ భగవంతుడిని రీచ్ అవుతాం. అందుకోసమే దేవీ దేవతల్ని పూజించడం కూడా మనకి ఎప్పుడో ఒకప్పుడు మనం ఆ స్టేజ్ కి మనం రీచ్ అవుతాం అన్నమాట. విశుద్ధీకరణ జరుగుతుంది. ఓం అనే మంత్రంతోనే మనం ఎవరినైనా పూజించాల్సి వస్తుంది, ఏది దేవత మంత్రమైనా సరే. సో అందుకని ఇండైరెక్ట్ గా మనం భగవంతుడితో కనెక్ట్ అవుతూ ఉన్నాం కాబట్టి అట్లీస్ట్ డెమిగాడ్స్ దేవీ దేవతల యొక్క ఆరాధన కొద్దిపాటి మనం సేఫ్ గా ఉన్నట్టు లెక్క. మిగతా తంత్రాలు మంత్రాలు ఇవన్నీ కూడా చేయడం వలన మనకి ఎటువంటి కనెక్షను భగవంతుడితో ఉండదు. ఇది వేదిక శాస్త్రాలతో మనం అట్లీస్ట్ కనెక్షన్ తో ఉండగలిగితే విశుద్ధ సత్వానికి ఏదో ఒక రోజు మనం రావడానికి ఆస్కారం ఉంది. ఓం తత్ సత్ అంటే ఆ సత్, ఆ పరమ సత్యము. పరమ సత్యం అంటే ఏంటండి? భగవంతుడు. అబ్సల్యూట్ ట్రూత్ అంటే ఏంటి? భగవంతుడు, శ్రీకృష్ణ భగవానుడు. ఆ పరమ సత్యం కొరకు నేను చేస్తున్నాను ఈ కార్యక్రమము అని చెప్తూ చేయడం వలన ఆ కార్యక్రమము శుద్ధి అయిపోతుంది. దానికి వచ్చే ఆ ఫలము, ఆ కార్యం వలన వచ్చే సిద్ధింపబడే ఫలము కూడా పవిత్రీకరణ అవుతుంది. చేసేవాడు కూడా పవిత్రీకరణ అవుతాడు. ఆ వచ్చే ఫలం కూడా శాశ్వతంగా నిలిచేట్టుగా ఉంటుందన్నమాట. భగవంతుడు లాస్ట్ శ్లోకాస్ లో 23 నుంచి 28 వరకు దీని గురించే చెప్తూ ఉన్నాడండి. తర్వాత నెక్స్ట్ స్లైడ్ ప్రభు. ఒకవేళ ఆ విధంగా మనం చేయలేకపోతే ఏమవుతుంది? అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చ యత్ అసద్దితి ఉచ్యతే పార్థ నచ తత్ప్రేత్యనో హిహ. ఓ పార్థ, పరమ పురుషుని యందు శ్రద్ధ లేకుండా వచ్చున్నటువంటి యజ్ఞము, దానము లేక తపస్సు అనున్నది అశాశ్వతమైనది. అసత్ అని పిలువబడు అట్టి కర్మ ప్రస్తుత జన్మమునందును రాబో జన్మమునందును నిరుపయోగమే. అటువంటిది అసత్ అంటే అశాశ్వతమైనది, టెంపరరీ. అది ఎప్పుడు మనకి ఉపయోగపడదు, తర్వాతి జన్మంలో కూడా మనకు ఉపయోగపడదు. అంటే అర్థం ఏంటండి? అది అసత్, శాశ్వతమైనది కాదు. ఇట్ విల్ నాట్ బి క్యారీడ్ ఓవర్. అందుకని అటువంటి కార్యక్రమాలు భగవంతునితో సంబంధం లేని, వైదిక శాస్త్రంతో అట్లీస్ట్ సంబంధం లేని ఎటువంటి కార్యకలాపమైన మనని అసత్ అనే దాంతో పోల్చబడింది. దానివల్ల ఎటువంటి ఉపయోగం ఉండదు అని భగవంతుడు చెప్తూ ఉన్నాడు. అసత్ అని పిలువబడుతుంది. అదేమైందండి? తత్సత్ అయింది. అది ఓం తత్సత్ అయింది. అట్లీస్ట్ వైదిక అనుసారాల వరకైనా మనం రావాలి. ఒకవేళ దాన్ని దాటి మనం భగవంతుని, యాక్చువల్లీ వైదిక శాస్త్రంలో భగవంతుడి గురించి చాలా గోప్యంగా ఉంచబడింది. దాంట్లో ఒక చిన్న పార్ట్ లోనే మనకి భాగవతము, భగవద్గీత ఇట్లాంటి అతి అమల పురాణాల్లో మాత్రమే మనకి భగవంతుడి గోప్యంగా ఉంచబడింది. ఎందుకంటే మెజారిటీ ఆఫ్ ద పబ్లిక్, మెజారిటీ ఆఫ్ ద విశ్వంలో ఉన్న ప్రజలందరూ కూడా త్రిగుణాలలో ఏదో ఒక దగ్గర చిక్కుకుని ఉంటారు, వారికి నచ్చదు. సో వారిని అందరినీ కూడా ఉద్ధరించబడేట్టుగా వేదాలు రచించబడ్డాయి అన్నమాట. ఏదో ఒక దేవీ దేవతని ఆరాధించడం వలన వాళ్ళు పైకి వస్తూ ఉంటారు నెమ్మదిగా. ఎన్నో జన్మలు పడుతుంది కాదనటం లేదు. చేత డైరెక్ట్ వర్షిప్ చేయగలిగితే కనుక, భగవద్గీత భాగవతం చదివి మనం దాని అనుసారంగా నడుచుకోగలిగితే కనుక వైదిక శాస్త్రాలు కూడా మనకి అవసరం లేదు. అయినప్పటికీ మనం పరిశుద్ధంగా జీవించగలుగుతాం అన్నమాట. కానీ ఎక్కడైనా మనం చిక్కుకుపోతే అట్లీస్ట్ లోవర్ మోడ్స్ లో, తమో రజో గుణాల్లో ఉండడానికి మనం ఆలోచిస్తున్నాం, ఆ స్థితిలో మనం ఉన్నామంటే కనుక వైదిక శాస్త్రానుగుణంగా మనం నడుచుకోవడానికి ప్రయత్నించాలి. లేదు, నాకు భక్తి కలిగింది, నాకు శ్రద్ధ కలిగింది, భగవంతుని మీద నాకు ప్రేమ ఉత్పన్నమైంది అని అనుకున్నప్పుడు డైరెక్ట్ గా మనం భగవద్గీత భాగవతాన్ని
ఆశ్రయించి చెప్తున్నారండి, స్త్రీ వైశ్య శూద్ర ఎటువంటి రిజర్వేషన్స్ లేవు. పాపాత్ములు కూడా ఉద్ధరించబడిన వాళ్ళు ఉన్నారు. ఆ జన్మలోనే ఉద్ధరించబడిన వాళ్ళు ఉన్నారు. నారదుడు, ప్రహ్లాదుడు వీళ్ళందరూ వృత్తాంతాలు చదివితే వాడికి అటువంటి స్టేటస్ లేదు. బట్ నెక్స్ట్ జన్మల్లో వాళ్ళు భక్తులైపోయారు, పరిశుద్ధ భక్తులైపోయారు. అందుకని భక్తి రావడానికి చాలా చిన్న విషయం కావాలండి. శ్రద్ధ, లౌల్యము, ఆకర్షణ భగవంతుని పట్ల, ఆ తర్వాత ఈ భౌతిక జగత్తు పట్ల విరక్తి, ఒక రకమైన విరక్తి ఉండాలి. అది మనం మరి అన్ని విడిచిపెట్టి వెళ్ళిపోమనట్లేదు, కానీ ఇంటర్నల్ గా మనకి అంతర్గతంగా మనకి కొద్దిపాటి విరక్తి సన్యసించడం, ఈ దుఃఖాలని నుండి బయటపడాలనే ఒక ఆలోచన వేరే జీవజాతులకి ఆలోచన లేదండి, మనకు ఉండాలి. అంటే కనుక భగవద్గీత భాగవతం ఆశ్రయిస్తే ఇంకా ఎటువంటి శాస్త్రం మనకు అవసరం లేదు. ప్రతి ఒక్కటి దాంట్లో నిక్షిప్తం అయిపోయి ఉందన్నమాట. మనం ఎదిగే కొద్దీ మనం 12 స్కందాలు చదివేశాం, భగవద్గీత 18 అధ్యాయాలు చదివేశాం, కానీ భక్తిలో మనం ముందుకు వెళుతున్న కొద్దీ మళ్ళీ చదివామనుకోండి, మళ్ళీ ఇంకొక అర్థం మనకి రివీల్ అవుతుంది, ఉద్భవిస్తుంది. భగవంతుడు మనకి ఇంకొక జ్ఞానాన్ని ప్రసాదిస్తాడు. మనం చెప్పుకున్నాం కదండి, ఊరికే చదివేస్తే ఏం దొరకదు. ఆచరణాత్మకంగా దాన్ని అప్లై చేస్తూ ఉంటే అందులో ఉన్న జ్ఞానాన్ని మరింతగా మనకి ఉద్భవం అయ్యేట్టుగా మనకు భగవంతుడు రివీల్ చేస్తూ ఉంటాడు అన్నమాట. దాని జ్ఞానాన్ని వ్యక్తం చేస్తూ ఉంటాడు మన హృదయంలో. అందుచేత భగవద్గీత భాగవతాన్ని మించిన శాస్త్రమే లేదు భక్తుడికి అండి. సో ఓం తత్సత్ అని చెప్తూ ఉండమంటున్నాడు భగవంతుడు. అట్లీస్ట్ లేదా డైరెక్ట్ గా కృష్ణ హరే కృష్ణ అంటే కూడా హరే కృష్ణ మంత్రం చెప్పుకుంటే కనుక ఇంకా అసలు ఇటువంటి బాధల బందీ లేదు, మనల్ని ఏది బంధిస్తుంది, ఏది బంధించదు, ఏ భయము లేదనమాట అండి. పరిశుద్ధమైన జీవితం. నెక్స్ట్ స్లైడ్. సో మనం ఫస్ట్ శ్లోకాల్లో అర్జునుడి ప్రశ్నను చూసాం. రెండో శ్లోకాల్లో భగవంతుని యొక్క ఆన్సర్ చూసాం, దాని యొక్క ఏమంటారు జవాబును చూస్తాం. 3 నుంచి 22 శ్లోకం వరకు మనకి ఏం చెప్తున్నాడంటే ఈ వివిధ 7 రకాలైన అంశాల గురించి భగవంతుడు చెప్పాడు. 8 నుంచి 10 వరకు మనకి 2 నుంచి 7 వరకు భగవంతుడు ఈ 3 గుణాల గురించి చెప్పాడు. తర్వాత 8 నుంచి 10 వరకు ఆహారం గురించి చెప్పాడు. 11 నుంచి 13 వరకు యజ్ఞాలు, వివిధ యజ్ఞాలు, 3 గుణాలలో ఉన్న యజ్ఞాలు చెప్పాడు. 14 నుంచి 16 వరకు మనస వాచ కర్మణ మనం చేయగలిగే సత్వ రజో తమో గుణాల్లో చేయగలిగే తపస్సులు, మనస వాచ కర్మణ ఇవి చెప్పాడు. తర్వాత 20 నుంచి 22 వరకు దానాలు, 3 గుణాలలో మనం చేసే దానాల గురించి చెప్పాడు. తర్వాత 23 నుంచి 28 వరకు ఏం చెప్తూ ఉన్నాడు, ఓం తత్సత్ గురించి చెప్తూ ఉన్నాడు. ఫస్ట్ శ్లోకాల్లో అర్జునుడు ప్రశ్న వేస్తే చివరి శ్లోకం 28వ శ్లోకంలో భగవంతుడు ఆన్సర్ చెప్పాడు. ఏం చెప్పాడండి, అటువంటి వారు చేసే కర్మలన్నీ కూడా అశాశ్వతమై వారికి ఎటువంటి ఉపయోగాన్ని కలిగించదు అని చెప్తూ ఉన్నాడు. లాస్ట్ గా చెప్పాడు అన్నమాట. శాస్త్రానుగుణంగా చేయని కర్మలు సత్వ రజో తమో గుణాల్లో ఎక్కడ ఉంటాయని అడిగాడు క్వశ్చన్. దానికి ఆన్సర్ 28లో చెప్పాడు, అవి అశాశ్వతంగా ఉంటాయని భగవంతుడు కంక్లూడ్ చేశాడండి. సో ఈ రోజు అధ్యాయం గీతా పాఠం ఏముందో చూద్దామండి. త్రిగుణాలను అధిగమించి మానవుడు విశుద్ధ సత్వమునకు చేరుకున్నటకు ప్రయత్నించాలి. సో విశుద్ధ సత్వం చేరుకోవడం చాలా ఈజీ, సులభం అండి. హరే కృష్ణ మంత్రాన్ని చేస్తే త్వరగా మనకి ఆ చేతో దర్పణ మార్జనం, మన చైతన్యం అంతా కూడా విశుద్ధ సత్వానికి ఆటోమేటిక్ గా చేరిపోతుంది. ఎవరిని హింసించాలని మనకు అనిపించదు. లోవర్ మోడ్స్ లో ఉన్న ఆహారం స్వీకరించాలి అని అనిపించదు. మనం ప్రాపర్ గా యజ్ఞాన్ని ఆచరిస్తూ ఉన్నాం, దానివల్ల మన పరిశుద్ధి జరుగుతూ ఉంటుంది. సంకీర్తన యజ్ఞం, మన విధంగా అన్ని రకాలుగా మనకి విశుద్ధి జరుగుతుంది. కాబట్టి మనం విశుద్ధ సత్వానికి చాలా సులభంగా వస్తాం అన్నమాట. భగవంతుడు మనకి ఇచ్చిన వరం. నెక్స్ట్ ప్రభు సాయంత్రం కూడా ఒకసారి హరే కృష్ణ మంత్రాన్ని పలుకుతామండి 3 సార్లు చేతులు పైకి పెట్టి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే,
హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. పోలింగ్ క్వశ్చన్స్ ఓపెన్ చేయండి ప్రభు, ఎవరికైనా ప్రశ్నలు ఉంటే అడగచ్చు. ఓం తత్ అన్నది ఫస్ట్ క్వశ్చన్ స్టార్ట్ అయింది. చెప్పండి బ్రో. పోల్ స్టార్ట్ అయింది. మీరు ఒకసారి ఆ క్వశ్చన్స్ ఎక్స్ప్లెయిన్ చేసిన తర్వాత మనం పార్టిసిపెంట్స్ నుంచి క్వశ్చన్ తీసుకుందాం. ఓకే. ఓం తత్సత్ అనునది సంగత్వం లేకుండా కర్మ చేయడం, కృష్ణుడిని సదా స్మరించుకోవడం, కృష్ణుడికి అర్పణంగా కర్మ చేయడం పైవన్నీ. సంగత్వం లేకుండా కర్మ చేయడం అంటే ఎటువంటి అటాచ్మెంట్ లేకుండా, దేని మీద ఆసక్తి ఉంచుకోకుండా కర్మ చేయడం, కృష్ణుడిని సదా స్మరించుకోవడం, కృష్ణుడికి అర్పణంగా కర్మ చేయడం. సో ఏది కరెక్ట్? పైవన్నీ అని కూడా ఇచ్చారు. సో ఏది కరెక్ట్ కొంచెం ఆలోచించి పెట్టండి. 50% తప్పు పెట్టారు. క్వశ్చన్ పేపర్ రిలీజ్ అయిపోయింది. ఇప్పుడే మనం ఇవన్నీ కూడా చక్కగా నేర్చుకున్నాం. వస్తూ ఉన్నారు, కరెక్ట్ గా పెడుతూ ఉన్నారు. ఇప్పుడే 71 మంది పెడుతూ ఉన్నారు కరెక్ట్ గా. 75, 80. వెరీ గుడ్, వెరీ గుడ్. మిగతా వాళ్ళు కూడా కరెక్ట్ చేసుకోండి. సత్వగుణంలో ఉన్న వ్యక్తి డాష్ ను ఆరాధించును. ఓకే, నా ఆన్సర్స్ చెప్పలేదు ప్రభు, జస్ట్ హెల్పింగ్ దెమ్ టు సెలెక్ట్ ద రైట్ ఆన్సర్. ఇంకా చెప్పలేదు ఆన్సర్. డోంట్ వరీ. క్వశ్చన్స్ ఎవరికైనా ఉంటే చూడండి ప్రభు. క్వశ్చన్స్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేయొచ్చండి. సాయినాథ్ నేత గారు అన్మ్యూట్ చేసుకోండి. సాయినాథ్ నేత. హరే కృష్ణ మాతాజీ గారు. హరే కృష్ణ అండి, చెప్పండి. ప్రతి మాలను ఒకటి తీసుకుంటారా మేడం? క్లారిటీ లేదండి మీ వాయిస్, మళ్ళీ చెప్పండి. మాతాజీ గారు, ప్రతి మాలను తీసుకుంటాం కదా ఒక ఇంట్లో, లేకపోతే ఎవరైనా తీపచ్చే ఇంట్లో అని ప్రభు, డూ యూ హ్యావ్ ద క్లారిటీ? నాకు సరిగ్గా అర్థం కాలేదండి క్వశ్చన్. నాకు సరిగ్గా క్వశ్చన్ అర్థం కాలేదండి, మళ్ళీ ఒకసారి చెప్పరా? హరే కృష్ణ మాతాజీ. చెప్పండి. హరే కృష్ణ. ఇప్పుడు తులసి మాల ఇప్పుడు ఇంకా నలుగురు ఉంటే నలుగురు సపరేట్ తీసుకోవాలి, లేకపోతే ఒకటే తీసుకోవాలి? ఒకటి తీసుకోవడానికి కావదండి, అందరూ ఎవరి మాల వాళ్ళే చేయాలి. అంటే చైతన్యం అనేది చాలా సూక్ష్మమైంది అనమాట. ఒకళ్ళ చైతన్యం ఇంకొకళ్ళ చైతన్యంతో క్లాష్ అవ్వకుండా మన చైతన్యంలో ముందుకు వెళుతూ ఉండాలి. ఇప్పుడు మనందరం కూడా సంఖ్యలతో ఉన్నాం కాబట్టి ఒకళ్ళనొకళ్ళు మనం మిక్స్ చేసుకున్నాం అనుకోండి, వాళ్ళకి ఇంకా ఇంకా కాంప్లెక్స్ మిక్స్చర్ తయారవుతుంది అన్నమాట. అందుకని ఎవరి మాల వాళ్ళే చేసుకోవాలి. ప్రతి ఒక్కళ్ళు, చిన్న పిల్లలైనా సరే వాళ్ళ తల్లిదండ్రుల మాల మీద వాళ్ళు చేయకూడదు. ఎవరి మాల వాళ్ళు చేసుకోవాలి, ఎవరి మాల వాళ్ళు కొనుక్కుంటే మంచిదండి. తులసి మాల కాదండి, వేపమాల చాలు. 20-30 రూపాయలు ఉంటుంది. అంటే తులసి మాలకి కొంచెం మనం మంచి ప్లేస్ లో కూర్చొని చేయడం అవన్నీ కూడా ఉంటాయి. వేపమాలకి అవసరం లేదు కాబట్టి ఎక్కడైనా చేయొచ్చు మనము. ఇంకా మనం అంత స్థాయికి అంటే దీక్ష అన్ని అయిన తర్వాత మనం తులసి మాల మీద చేయొచ్చు. ఇప్పుడు వేపమాల మీద చేయండి, 20-30 రూపాయల్లోనే ఉంటుంది అనమాట. ఏం ప్రభు? ఓకే మాది ఇంకోటి, ఇప్పుడు ఎగ్ అనేది మనం తినొచ్చా తినకూడదా? అంటే అది వెజిటేరియన్ నాన్ వెజిటేరియన్ కిందకి వస్తుందా? ఏదండి వినిపించలా? ఎగ్ తినకూడదండి. ఇదివరకు కూడా మనం చర్చించుకున్నాం. యాక్చువల్లీ గుడ్డులో కూడా ఈ కోడి గుడ్డులో కూడా జీవం ఉంటుంది. యాక్చువల్లీ అవి సరిగా పొదిగితే జీవం ఉంటుంది అనమాట, పిల్లలు వస్తాయి దాంట్లోంచి. ఏదో కొత్తగా మనకి చెప్తూ ఉన్నారు కానీ వాటిలో జీవం ఉండదు అని చెప్తూ ఉన్నారు. ఒకవేళ జీవం లేకపోయినా కూడా ఒక జీవి తయారు కావాల్సిన
తయారు కావడానికి కావలసిన అన్ని పదార్థాలు దాంట్లో ఉంటాయి కాబట్టి అది నిషిద్ధం, తినడానికి నిషిద్ధం. తమో గుణం అంటారు, తినకూడదని. ఎగ్ తినకూడదు. థ్యాంక్ యూ మాతాజీ. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ. నెక్స్ట్ క్వశ్చన్ యుగేందర్ గారు అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. చెప్పండి ప్రభు. మాతాజీ, సత్వగుణానికి ఇంకా విశుద్ధ సత్వగుణాలకి తేడా ఏంటి మాతాజీ? అంటే సత్వగుణంలో మనకి కొద్దిపాటి ఏమంటారు కాంప్లిసెన్సీ ఉంటుంది అనమాట. ఇప్పుడు నేనంతా బాగానే ఉన్నాను కదా, భగవంతుడు ఎవరో ఉన్నాడో లేదో మనకి తెలియదు. ఇప్పుడు నేను మంచి చేస్తున్నాను, నాకు మంచి జరుగుతూ ఉంది. నేను డూ గుడ్ బీ గుడ్ అంటా ఉంటారు కదా చాలా మంది. ఇప్పుడు సైంటిస్ట్, తర్వాత ఫిలాసఫర్స్, తర్వాత ప్రొఫెసర్స్, వీళ్ళందరూ ఉంటూ ఉంటారు. వీళ్ళందరూ సత్వగుణంలో ఉంటారు, జ్ఞానం ఆర్జిస్తూ ఉంటారు కనుక వాళ్ళు ప్రశాంతంగా సంతృప్తిగా జీవిస్తుంటారు. వాళ్ళకి కావలసిన ధనం దొరుకుతూ ఉంటుంది. ఆ విధంగా వాళ్ళు సంతృప్తికరమైన జీవితాన్ని జీవిస్తూ ఉంటారు కాబట్టి ఈ భౌతిక జగత్తులోంచి బయటికి వెళ్ళాలన్న ఒక ఆలోచన వాళ్ళకి ఉండదు అనమాట. ఆల్మోస్ట్ లైక్ దేవీ దేవతలు ఎలా ఉంటారు, వాళ్ళకి అక్కడ నుంచి వెళ్ళిపోవాలి, భక్తి చేసుకోవాలి అనే ఆలోచనలో ఉండరు. ప్రశాంతంగా వాళ్ళకి కావాల్సినవి దొరుకుతున్నాయి కాబట్టి వాళ్ళు ఇక్కడే చిక్కుకుపోయి ఉంటారు అనమాట. ఆ విధంగానే సత్వగుణం ఆ రకంగా ఉంటుంది అనమాట. వాళ్ళకి నాలెడ్జ్ ఉంటుంది, వాట్ ఈస్ గుడ్ వాట్ ఈస్ బ్యాడ్ అని తెలుస్తుంటుంది కానీ భగవంతుణ్ణి తెలుసుకోవాలనే దానికి వాళ్ళు అది ఉపయోగిస్తే ఆ సత్వగుణం మనకి హెల్ప్ చేస్తుంది. కానీ వాళ్ళు అక్కడితో ఆగిపోయారు అనుకోండి, ఇది చాలు ఇది బాగానే ఉంది అని ఆగిపోయారు అనుకోండి, అది మనల్ని బంధించేస్తుంది. యాక్చువల్లీ సత్వగుణం కూడా బంగారంతో చేయబడిన సంఖ్యలుగా చెప్పబడ్డాయి. ఆ సత్వ